لبيك اللهم لبيك، لبيك لا شريك لك لبيك، إن الحمد والنعمة لك والملك لا شريك لك. އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވާ އެންމެހާ ފަރާތްތަކަށް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. މަބްރޫރު ޙައްޖު މި ކަވަރޭޖާއެކު އަޅުގަނޑު ތިބޭފުޅުންނާ މިއަދުވެސް މި ބައްދަލުކޮށްލީ، ރާއްޖެއިން މިއަހަރު ޙައްޖުގެ މަތިވެރި އަޅުކަން އަދާކުރުމަށް ސައުދީއަށް ދަތުރުކުރާ ތިންވަނަ ގްރޫޕް މިއަދު ފުރުމަށް ހަމަޖެހިފަވާތީ، މިކަމާ ގުޅޭ މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. މީގެ ކުރިން ރާއްޖެއިން މި ޙައްޖުގެ މަތިވެރި އަޅުކަން އަދާކުރުމަށްޓަކާ މިއަހަރު ދާ ޙައްޖުވެރިންގެ ތެރެއިން ދެ ގްރޫޕެއް މިވަނީ ސައުދީ އަރަބިއާއަށް ގޮއްސަ އަދި މި މާތްވެގެންވާ މައްކާއަށް ވެސް ގޮސް ފުރަތަމަ ޢުމްރާ ވެސް އެބޭފުޅުން ވަނީ އަދާކޮށްފަ. މި އޭގެ ފަހުން ތިންވަނަ ގްރޫޕް މިއަދު ފުރުމަށް ހަމަޖެހިފަވާއިރު، މިއަދުވެސް ސައުދީއަށް މި ފްލައިޓް ފުރުމަށް ހަމަޖެހިފަވަނީ 3 ގަޑި 25ގަކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. ޙައްޖުވެރިން ވީހާވެސް ފަސޭހަ އިންތިޒާމެއްގެ ދަށުން ޙައްޖުވެރިންނަށް މި ދަތުރުގެ ކަންތައްތައް ހަމަޖައްސާ ދިނުމަށްޓަކާ ސަރުކާރާ ކަމާ ގުޅުންހުރި އިދާރާތައް ގުޅިގެން ފަސޭހަ އިންތިޒާމްތަކެއް ހަމަޖައްސާ މި އަހަރުވެސް ހަމަ އެ އިންތިޒާމްތަކުގެ ތެރެއިން ޙައްޖުވެރިންގެ ފުރުމުގެ ކަންކަން ހަމަޖެހިފަ ވާކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. އެގޮތުން ހަމަ މި އެއާޕޯޓަށް ދިއުމާ އަދި އެއާޕޯޓަށް ދެވޭ ހިސާބުން ފެށިގެން ދެން އެތަނުގަ ހަމަޖައްސާފަވާ އިންތިޒާމްތައް ވެސް ހަމަ މި ކުރީ އަހަރެކޭ އެއްގޮތަށް މި އަހަރުވެސް ހަމަ ވީހާވެސް ޙައްޖުވެރިންނަށް މި ލުއިފަސޭހަ ވާނެ ފަދަ ގޮތަކަށް އެ އިންތިޒާމްތައް ހަމަޖައްސާފަ ވާކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. މިހާރު އަޅުމެން މި ހިއްސާކޮށްލާ މަންޒަރުތަކަކީ މިއަދު މި ފުރާ ތިންވަނަ ގްރޫޕްގެ މި ޙައްޖުވެރިން މާލޭގެ އެކި ސަރަހައްދުތަކުން އެއާޕޯޓަށް ދަތުރުކުރުމަށްޓަކާ އެމްޓީސީސީގެ ބަހުގަ މި ދަތުރުކުރުމަށް މި ހަމަ މަގުމައްޗަށް، މި މަގުމަތީގަ ތިބިތަން. މި މަންޒަރުތަކަށް އަޅުމެން ބަލާލާއިރު ހަމަ މި ފާހަގަކޮށްލަން ޖެހޭ ޙައްޖުވެރިން މިފަހަރު އެއާޕޯޓަށް ދިއުމަށްޓަކާ ހަމަ ބަހުގެ ޚިދުމަތް ފަހިކޮށްދީފަ ވާއިރު، މިފަހަރު ކުރިޔާ ޚިލާފަށް ޙައްޖުވެރިންނާއެކު ދާން ބޭނުންފުޅުވާ ހުރިހާ ފަރާތްތަކަށް އެހީ، އެ އާއިލާގެ ބޭފުޅުންނަށް ވެސް އަދި އެނޫން ވެސް ހަމަ އެ ޙައްޖުވެރިޔާއެކު ދާން ބޭނުންފުޅުވާ ހުރިހާ ފަރާތްތަކަށް ބަހުގެ ދެވޭނެ އިންތިޒާމް މި އިންތިޒާމުގެ ތެރެއިން ވަނީ ހަމަޖައްސާފަކަން. މިގޮތުން އަޅުމެންނަށް މީގެ ކުރީގެ މި ދިޔަ ދެ ގްރޫޕުގެ ދަތުރަށް ބަލާލާއިރުވެސް އަދި މިފަހަރު މިއަދު މި ފުރާ މި ޙައްޖުވެރިންނަށް ބަލާލާއިރުވެސް ހަމަ ގިނަ އަދަދެއްގެ ބަޔަކު ޙައްޖުވެރިން ފުރުމަށްޓަކާ މި ޙައްޖުވެރިންނާ އެއްކޮށް އެއާޕޯޓަށް އާއިލާގެ ބޭފުޅުން ދާތަން އަޅުމެންނަށް ހަމަ ފެނިގެން މިދަނީ. މި މަންޒަރުތަކަކީ އަޅުމެން މީގެ ކުރިން ހަމަ ރެކޯޑް ކުރެވިފަވާ މަންޒަރުތަކެއް އަޅުން ފާހަގަކޮށްލަން. މިވަގުތު ހަމަ މިއަދު ފުރާ ޙައްޖުވެރިންގެ ތެރެއިން ގިނަ އަދަދެއްގެ ބަޔަކު އެއާޕޯޓުގަ ތިބިކަން ވެސް އަޅުން ހަމަ ފާހަގަކޮށްލަން. 10 ގަޑި 30ން ފެށިގެން ކޮންމެ ދުވަހަކުވެސް، ޚާއްޞަކޮށް މި 3 ގަޑި 25ގަ މި ފުރާ ޙައްޖުވެރިން ގޮވައިގެން މި ދަތުރުކުރާ ފްލައިޓް ފުރާއިރު ކޮންމެ އެ ގަޑީގަ 3 ގަޑި 25ގަ ފުރާނަމަ 10 ގަޑި ބައި އެ ހިސާބުން ފެށިގެން ޙައްޖުވެރިން އެއާޕޯޓަށް ދިއުމުގެ އިންތިޒާމްތައް މި އިދާރާތައް ގުޅިގެން، މުއައްސަސާތައް ގުޅިގެން މި ކުރެވޭ މަސައްކަތުގެ ތެރެއިން އެ އިންތިޒާމްތައް ފެށިގެން ދޭ. އެއާއެކު މިވަގުތު ހަމަ ގާތްގަނޑަކަށް ހަމަ ހުރިހާ ޙައްޖުވެރިންނެއް، މިފަހަރު މިއަދު ދަތުރުކުރާ ހުރިހާ ޙައްޖުވެރިން އެއާޕޯޓަށް ދެވިފަވާ ކަމަށް، ގާތްގަނޑަކަށް ދެވިފަވާ ކަމަށް އަޅުމެންނަށް މައުލޫމާތު ލިބިފަވަނީ. ދެން މި ކުރިޔާ ޚިލާފަށް އަޅުން ކުރިންވެސް މި ފާހަގަކޮށްލި ގޮތަށް ޙައްޖުވެރިންނާ އެއްކޮށް އާއިލާގެ ބޭފުޅުންގެ ތެރެއިން ހަމަ މި އެއާޕޯޓަށް ދާން ބޭނުންފުޅުވާ ހުރިހާ ފަރާތްތަކަށް އެ ފުރުސަތު ފަހިކޮށްދީފަ މިވަނީ އެމްޓީސީސީގެ ބަސްތައް ބޭނުންކޮށްގެން މި ޚިދުމަތް ދޭއިރު ހަމަ އެމްޓީސީސީގެ އިތުރުން މި މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑާ އަދި އެނޫންވެސް ހަމަ އިދާރާތައް ގުޅިގެން މި ޙައްޖުވެރިންގެ މަސައްކަތް، މި ޙައްޖުވެރިން ފުރުމުގެ އިންތިޒާމްތައް ވީހާވެސް ފަސޭހަ ގޮތަކަށް ހަމަޖެއްސުމަށްޓަކާ ސަރުކާރުން ކުރައްވާ މަސައްކަތްތަކުގެ ތެރެއިން މި ދަތުރުތައް ނުވަތަ މި އިންތިޒާމްތައް ހަމަޖެހިގެން މިދަނީ. ދެން އަޅުމެން މި ތިންވަނަ ގްރޫޕް މިއަދު ފުރުމަށް ހަމަޖެހިފަވާއިރު، ތިންވަނަ ގްރޫޕުގަ ވެސް 250އެއްހާ މީހުން ފުރުމަށް ހަމަޖެހިފަވާ ކަމަށް އަޅުމެންނަށް މައުލޫމާތު ލިބިފައިވަނީ. ރާއްޖެއިން ޙައްޖުގެ މަތިވެރި އަޅުކަން އަދާކުރުމަށްޓަކާ މިއަދު މިދިޔަ ހުކުރު ދުވަހު ފުރަތަމަ ގްރޫޕް ފުރާފަވާއިރު، އެ ދުވަހު 235 ޙައްޖުވެރިޔަކު މި ސައުދީއަށް ފުރި. އަދި ހަމަ އެހެންމެ ޖެހިގެން އައި ހޮނިހިރު ދުވަހު ދޫކުރުމަށްފަހު، އާދިއްތަ ދުވަހު އެއީ އިއްޔެގަ 260 ޙައްޖުވެރިޔަކު މި ގްރޫޕުގަ ހިމެނޭކަން، ފުރި ގްރޫޕުގަ ހިމެނޭކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމަ އެހެންމެ މިއަދު 250އެއްހާ މީހުން ފުރުމަށް ހަމަޖެހިފަވާ ކަމަށް އަޅުމެންނަށް މިހާތަނަށް މައުލޫމާތު ލިބިފަ މިވަނީ. ދެން އަޅުމެން ހަމަ މިއަދުވެސް ތިބޭފުޅުންނާ ހަމަޔަށް މި މައުލޫމާތު ގެނެސްދޭއިރު، ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުން ޙައްޖުވެރިން ފުރުމުގެ އިންތިޒާމްތައް މިއަދު ހަމަޖެހިފަވާ ގޮތާ އަދި ހަމައެހެންމެ މި ޙައްޖުވެރިން ފުރުމާ ހަމަޔަށް، ޚާއްޞަކޮށް މި ބޯޑިންނަށް ދިއުމާ ހަމަޔަށް ހަމަ މި ޙައްޖުވެރިން ފުރުމުގެ އިންތިޒާމްތައް ކުރިއަށް ދާ ގޮތް ނުވަތަ ފުރުމުގެ ކަންކަން ކުރިއަށް ދާ ގޮތް ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުމެން ގެނެސްދޭނަން. ދެން އަޅުމެންނަށް މި ކަވަރޭޖް ގެނެސްދެމުން ދާއިރު އަޅުމެން މިދަނީ ހަމަ މި ފަހަރުގެ އިންތިޒާމްތަކާ ގުޅޭގޮތުން ޚާއްޞަކޮށް ފުރުމާ އަދި ހަމައެހެންމެ ޙައްޖުވެރިން ސައުދީ އަރަބިއާގެ ޖިއްދާ އެއާޕޯޓަށް ދެވޭ ހިސާބުން އަދި އޭގެ އިތުރުން ހަމަ މައްކާގެ ޙައްޖުވެރިން މި ތިބޭ މި ޙައްޖު ކޯޕަރޭޝަނުން މި އެކަމަށް ހަމަޖައްސާފަވާ ހޮޓަލަށް ދެވޭ ހިސާބުން ފެށިގެން ވެސް މި އިންތިޒާމްތައް ހަމަޖެހިފަވާ ގޮތާ ގުޅޭ ގޮތުން ވެސް އަޅުމެން މި ދަނީ މައުލޫމާތު ގެނެސްދެމުން. ދެން މިއަދުގެ ކަވަރޭޖުގަ އަޅުމެންނާއެކު އެބަ ބައިވެރިވަޑައިގަންނަވާ މޯލްޑިވްސް ޒަކާތު ފަންޑްގެ ފަރާތުން އަބްދުﷲ އަލީ، ޒަކާތު ފަންޑްގެ މެނޭޖަރ. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުމެން ކަވަރޭޖަށް. ދެން އަޅުމެންގެ ޙައްޖުވެރިންގެ ތިންވަނަ ގުރޫޕް މިއަދު މި ފުރަނީ، 3:25ގަ ފުރުމަށް ހަމަޖެހިފަވާއިރު، މި އަޅުމެންނަށް މި ފަހަރުވެސް މިދިޔަ އަހަރެކޭ އެއްގޮތަށް މި ފަހަރުވެސް ހަމަ މި ވަރަށް ފުރިހަމަ އިންތިޒާމެއްގެ ދަށުން ޙައްޖުވެރިން ފުރުމުގެ ކަންތައްތައް ހަމަޖެހިފަ މިވަނީ. މިހާރު އެއާޕޯޓަށް ގިނަ ޙައްޖުވެރިން ގޮސްފަވާއިރު، މި ކޮބައިތޯ މި އިންތިޒާމްތައް ވީހާވެސް ފަސޭހަ ކުރުމަށް ކުރެވިފަވާ މަސައްކަތްތަކަކީ މިފަހަރު؟ بسم الله الرحمن الرحيم. السلام عليكم. އާދެ، ތި ފާހަގަކުރެއްވި ގޮތަށް އަހަރުން އަހަރަށް އަޅުގަނޑުމެން މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން މިގެންދަނީ ޙައްޖުވެރިން މި އެއާޕޯޓަށް މި ދިޔުމުގެ ދަތުރުގެ އިންތިޒާމްތައްވެސް ވީހާވެސް ފަސޭހަކޮށް، ލުއި ގޮތެއްގަ ހަމަޖައްސާ ދެވޭތޯ މަސައްކަތް ކުރަމުން. މިގޮތުން އަނެއް ވަރަށް ގިނަ މުއައްސަސާތަކެއް ގުޅިގެން ހިންގޭ އޮޕަރޭޝަނެއް ކޮންމެ އަހަރަކުވެސް ޙައްޖުވެރިން އެއާޕޯޓަށް ގެންދިއުމަށްޓަކާ މި ހިންގޭ އޮޕަރޭޝަނަކީ. ދެން މިއަދު ތިންވަނަ ފްލައިޓުގެ ޙައްޖުވެރިން މިހާރު މިވަނީ އެއާޕޯޓަށް ގެންދެވިފަ. ދެން އަޅުގަނޑުމެން މި އޮޕަރޭޝަން މިއަދު ހެނދުނު 9 ޖަހާއިރު އެ ކޯލް ސެންޓަރ ސްޓާޓް ވެއްޖެ. ދެން ކޯލް ސެންޓަރސް އަޅުގަނޑުމެން މިވަނީ ގާއިމް ކޮށްފަ މިނިސްޓްރީގަ. އެއީ އެއްވެސް ކަމަކާ ގުޅިގެން އަޅުގަނޑުމެންނަށް ރީޗްވާން ބޭނުން ވެއްޖިއްޔާ ޙައްޖުވެރިންނަށް ރީޗް ވެވޭ ގޮތަށް ކޯލް ސެންޓަރެއް ގާއިމް ކުރެވިފަ. އަނެއް ކޯލް ސެންޓަރގެ ނަންބަރަކީ 302-1424. އެ ނަންބަރަށް ގުޅާލީމަ ކޮންމެ އިރެއްގަ ގުޅާލިޔަސް ހަމަ ބޭނުންފުޅުވާ މައުލޫމާތެއް އެބޭފުޅަކަށް ލިބިގެންދާނެ. ދެން މިއަދު އަޅުގަނޑުމެން ހެނދުނު 10:15އިން މި ފެށީ ޙައްޖުވެރިން އެއާޕޯޓަށް ގެންދިޔުމުގެ އޮޕަރޭޝަންސް. ދެން މާލެ، ވިލިމާލެ، ހުޅުމާލެ، ފޭސް 1، ފޭސް 2 ހިމެނޭ ގޮތަށް އެކި ސަރަހައްދުތަކުން މިއަދު މި ދަތުރުކުރާ 250 ޙައްޖުވެރިންގެ ތެރެއިން 127 ޙައްޖުވެރިޔަކު މިވަނީ އަޅުގަނޑުމެންގެ މި ހިދުމަތުގެ ތެރެއިން އެއާޕޯޓަށް ގެންދެވިފަ. އަދި 821 އާއިލާގެ މެމްބަރުންނާއެކު ޖުމްލަ 948 ބޭފުޅުން އަޅުގަނޑުމެން މިވަނީ އަޅުގަނޑުމެންގެ މި އޮޕަރޭޝަންގެ ތެރެއިން އެއާޕޯޓާ ހަމަޔަށް ގެންގޮސްދީފަ. ދެން މިއަދުގެ ގާތްގަނޑަކަށް 11:15 ހާއިރުގަ ހުރިހާ ބޭފުޅުން ވަނީ މި އަޅުގަނޑުމެންނަށް ވަނީ އެއާޕޯޓާ ހަމަޔަށް ގެންދެވިފަ. ދެން ގާތްގަނޑަކަށް މުޅި އޮޕަރޭޝަންއަށް ގަޑިއެއްހާއިރު ތެރޭގަ އަޅުގަނޑުމެންނަށް ކާމިޔާބުކަމާއެކު އެއްވެސް މައްސަލައެއް ދިމާނުވެ، މިއަދުގެ އޮޕަރޭޝަން މިވަނީ ހަމަ ޙައްޖުވެރިން އެއާޕޯޓަށް ގެންދިއުމުގެ އިންތިޒާމްތައް ހަމަ ފުރިހަމަކޮށް ނިމިފަ. ދެން މި އެއްވެސް، އަޅުމެންނަށް މި ފުރަތަމަ ދުވަހު ފެނިގެންދިޔަ ހަމަ ވިއްސާރަވުމުގެ ސަބަބުން، އެ ވިއްސާރައާ އެއްކޮށް ވެސް ހަމަ އެ އިންތިޒާމްތައް ހަމަ ތިބޭފުޅުން ހަމަޖައްސާފަވާލެއް އަޅުމެންނަށް ފެނިގެންދިޔަ ހަމަ އެއްވެސް ދައްޗަކާ ނުލާ މި ޙައްޖުވެރިންނާ އަދި އާއިލާގެ ބޭފުޅުން އެއާޕޯޓަށް ގެންދެވިތަން. މި އެމްޓީސީސީގެ އިތުރުން އަދި އެމްއޭސީއެލްގެ މި އިންތިޒާމްތަކުގެ އިތުރުން ދެން ކޮންކޮން ފަރާތްތަކުންތޯ މި އޮޕަރޭޝަންގަ މި ބައިވެރިވަނީ، ކިހާ މުހިއްމު ދައުރެއް ފަރާތްތަކުން އަދާކުރަނީ؟ މި އެމްޓީސީސީ ދެން އެޗްޑީސީ އަދި މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީގެ އިތުރުން ހަމަ މި ކެޑެޓް ކޯޕްސްގެ އެ ކުދިން ވެސް އެބަ ހަރަކާތްތެރި އަދި ގާލް ގައިޑް އަދި ސްކައުޓް ކުދިންގެ ވެސް އެހީތެރިކަން އަޅުގަނޑުމެންނަށް ހަމަ ލިބެމުން ދަނީ. ދެން މީގެ އިތުރުން ހަމަ އިސްލާމިކް މިނިސްޓްރީއާ މިނިސްޓްރީގެ ދަށުން ހިންގާ ހުރިހާ އިދާރާތަކެއްގެ މުވައްޒަފުން ވެސް ހަމަ ވަރަށް ބޮޑަށް މި ހަރަކާތްތެރިވާ ގޮތަށް މި އޮޕަރޭޝަން ކުރިއަށް މިދަނީ. ދެން މި ޙައްޖުވެރިން މި މާލެއިން ފުރުމާ އެއްކޮށް މި އަދި ހަމައެހެންމެ އަޅުމެންނަށް ފެނިގެންދޭ ޙައްޖުވެރިންނަށް މަރުޙަބާ ކިޔުމަށްޓަކާ ޙައްޖު ކޯޕަރޭޝަން އަދި ޙައްޖު މިޝަނުން ޚާއްޞަކޮށް މި ވަރަށް ބޮޑަށް ތައްޔާރުތައް އަޅުމެންނަށް ފެނިގެން އެބަދޭ. މި ކޮބައިތޯ ޙައްޖުގެ އިންތިޒާމްތައް ވީހާވެސް ރަނގަޅު ކުރުމަށްޓަކާ ޙައްޖު މިޝަނުން މި ކުރާ މަސައްކަތްތަކަކީ އަދި މިފަހަރު މިހާތަނަށް އައިރު ދެ ގްރޫޕް މިހާރު ގޮސްފަ މިވަނީ ދެއްތޯ؟ ދެން ބާކީ ދެ ގްރޫޕް މިއަދު އެއް ގްރޫޕް ފުރާއިރު ކިހާ ވަރަކަށް އެކޮޅުގެ އިންތިޒާމްތައް ހަރުދަނާ ކުރުމަށް މަސައްކަތްތައް ކުރެވޭތޯ؟ އާދެ، ޙައްޖުވެރިން ދިޔުމުގެ ކުރިން އަޅުގަނޑުމެންގެ މިޝަން އެކޮޅުގަ ގާއިމް ކުރެވޭނެ. ކޮންމެ އަހަރަކުވެސް އެކަން ހަމަ އެގޮތަށް އެބަ ހިނގާ. ދެން މިއަހަރުވެސް އަޅުގަނޑުމެންގެ މިޝަން ވަނީ ޙައްޖުވެރިން ދިޔުމުގެ ކުރިން އެކޮޅުގަ ގާއިމް ކުރެވިފަ. އަދި މިޝަންގެ އެންމެ ބޮޑު މަޤްޞަދަކަށް މިވަނީ ޙައްޖުގެ އިންތިޒާމްތައް އެކޮޅުގަ ހަމަޖެހިފަ ގޮތް ބަލާ، އެ ރަނގަޅު ކުރަންޖެހޭ ކަންކަން ފާހަގަކޮށް، އެކަންކަން ރަނގަޅު ކުރުމަށް ދޭންޖެހޭ އިރުޝާދުތައް ޙައްޖު ކޯޕަރޭޝަނަށް ދިނުން. ދެން އަޅުމެން މިދިޔަ އަހަރެކޭ އެއްފަދައިން މިއަހަރުވެސް ހަމަ ޙައްޖުގެ ވަރަށް ގިނަ އިންތިޒާމްތަކެއް ވަނީ ހަމަޖެހިފަ. އެގޮތުން އަނެއް ޙައްޖުވެރިން އެ ތިއްބަވާ ހޮޓަލުގަ ޞިއްޙީ ޚިދުމަތް ދެވޭނެ ކްލިނިކް ވެސް ވަނީ ގާއިމް ކުރެވިފަ. އަދި ޙައްޖުވެރިންގެ މި އެކޮމޮޑޭޝަންގެ ކަންކަން ވެސް ހަމަޖެހިފަ ހުރި ގޮތް މިޝަނުން ހަމަ ބަލާ ޗެކްކޮށް، އިސްލާހު ކުރަންޖެހޭ ކަމެއް އޮތިއްޔާ އެކަންކަން ވެސް ވަނީ ފާހަގަކޮށް ރަނގަޅު ކުރެވިފަ. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ ޙައްޖު މިޝަންގެ ފަރާތުން މިވަނީ ޙައްޖުގެ މަޝާޢިރުތަކަށް ޒިޔާރަތްކޮށް، މިނާ އަދި ޢަރަފާތުގަ ހުރި އިންތިޒާމްތައް ވެސް ބަލާފަ. މިހާރު ހަމަ ހުރިހާ އިންތިޒާމްތަކެއް ވެސް މިހާރު އެވަނީ ގާތްގަނޑަކަށް ހަމަ ނިމިފަ. ދެން އޭގެ އެންމެ ފަހުގެ އަދާ ހަމަ އަޅުގަނޑަށް ހީވަނީ ހަމަ މިޝަންގެ ފަރާތުން ހަމަ ކޮންމެ ދުވަހަކުވެސް ހަމަ ރައްޔިތުންނަށް އެބަ ދެއްވަމުން ދާހެން. އެހެންވީމަ މިފަދަ ހުރިހާ ކަމެއް، ހާއްސަކޮށް މި މެޑިކަލް ކަންކަމާ އަދި ކޭމްޕުން އިންތިޒާމްތައް ހަމަޖެހިފަ ހުރި ގޮތާ އަދި އެކޮމޮޑޭޝަންގެ ކަންކަން މިޝަނުން ޗެކް ކުރާނެ. މީގެ އިތުރުން ވެސް އަނެއް ސައުދީގެ ޙައްޖު އޮފީހުގެ ފަރާތުން ނުވަތަ ޙައްޖު މިނިސްޓްރީގެ ފަރާތުން އެދޭ ބައެއް އިރުޝާދުތައް ސީދާ މިޝަންއަށް އެބޭފުޅުން ދެއްވާނެ. އެ އިރުޝާދުތައް ޙައްޖު ކޯޕަރޭޝަނާ ގުޅިގެން އެކަންކަން ހަމަޖެއްސުމުގެ ކަންކަން ވެސް ހަމަ މިޝަންގެ ފަރާތުން ކަށަވަރު ކުރާނެ ކުރިއަށްދާކަން. ދެން މިއަދު ފުރާ ތިންވަނަ ގްރޫޕް މިވަނީ އެއާޕޯޓަށް ގޮސްފަ ދެއްތޯ؟ މި ގެންދެވިފަ މިވަނީ އާއިލާގެ ބޭފުޅުން ވެސް. މި ކިހިނެއްތޯ، މި އަދި އެއް ގްރޫޕް އޮތްއިރު ކޮން ކަމަކަށްތޯ ސަމާލުކަން މި ދޭން ޖެހެނީ ޙައްޖުވެރިން ވެސް އަދި އެކުގަ ވަޑައިގަންނަވާ އާއިލާގެ އަދި އެހެނިހެން ބޭފުޅުން ވެސް މި ބަސްތަކުގަ ދަތުރުކުރުމުގަ ސަމާލުކަން ދޭން ޖެހޭ ކަންތައްތަކަކީ ކޮބައިތޯ؟ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ ވީހާވެސް ހަމަ ލުއިކޮށް ހުރިހާ ބޭފުޅުންނަސް މި ހިދުމަތް އަޅުގަނޑުމެންނަށް ކޮށްދެވޭނެ ގޮތަކަށް މި އިންތިޒާމްތައް ހަމަޖެއްސޭތޯ. ދެން މިކަމުގަ އަޅުގަނޑު ހަމަ ހުރިހާ ބޭފުޅުން ދެއްވާ އެއްބާރުލުން އަދި މިދިޔަ އަހަރަށްވުރެސް މިހާރު ހަމަ ވަރަށް ބޮޑުތަނުން ރަނގަޅުކަމަށް އަޅުގަނޑު ފާހަގަކުރަނީ. ހަމަ ދެއްވާފަ އޮންނަ ޓައިމަށް ހަމަ ވަރަށް ގިނަ ބޭފުޅުން ހަމަ ޓައިމަށް ވަޑައިގަންނަވާތީވެ އަޅުގަނޑުމެންނަށް އެނގިވަޑައިގަންނަވާނެ މި ހުކުރު ދުވަސް ހަމަ ވަރަށް ވިއްސާރަކޮށް ދިޔައީ. އެހެން ނަމަވެސް ހަމަ އެއްވެސް މައްސަލައެއް ދިމާ ނުވެ ހުރިހާ ބޭފުޅުން ވެސް ހަމަ މި ހިދުމަތް އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދެވުނީ އަސްލުގަ އެގޮތަށް ރައްޔިތުން އަމަލު ކުރައްވާތީވެ. ދެން އެހެންނަމަވެސް ހަމަ މަދުން ނަމަވެސް އެބަ ދިމާވޭ ބައެއް ބޭފުޅުން މިސާލަކަށް އަޅުގަނޑުމެންނަށް ދުރާލާ، މި އަޅުގަނޑުމެންނަށް މީގެ ސަރވިސްގެ ތެރެއިން މި އެއާޕޯޓަށް ދިޔުމަށް ރަޖިސްޓަރކޮށް ނުވަތަ ނަން ނޯޓް ކުރައްވާފަ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އިންފޯމް ދުރާލާ ނުކުރައްވާ އެބަ ވަޑައިގަންނަވާ އަމިއްލަފުޅަށްވެސް އެއާޕޯޓަށް. ދެން އަމިއްލަފުޅަށް ވަޑައިގަތުމަކީ އޭގެ ޒާތުގެ މައްސަލައެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ލިސްޓެއް އެބައޮތް ކޮންމެ ޕޮއިންޓެއްގަވެސް މަޑުކުރާނެ ހުރިހާ ބޭފުޅުން ހަމަވަންދެން. ދެން ގުޅުއްވާއިރު ގިނަ ފަހަރު މިވާ ގޮތަކީ އެބޭފުޅުން ވެސް ހަމަ ދަތުރު މަތީގަ އިން. އެހެން ފޯން ނަގަން ވެސް އެބަ ދަތި. ދެން އަޅުގަނޑުމެންނަށް ޖަވާބެއް ލިބެންދެން އެބަ ޖެހޭ ޕޮއިންޓުގަ އެންމެ މީހަކު ހުއްޓަސް އަޅުގަނޑުމެންގެ މި ބަހެއް އެތަނަކުން ނުއެއް ދާނެ އެންމެ މީހަކު ހަމަނުވާ ކަމަށް ވެސް. އަޅުގަނޑުމެން ޔަގީން ކުރާނެ، ކަށަވަރު ކުރާނެ ބޭފުޅާ އަމިއްލަ ގޮތުން ނަމަވެސް ވަޑައިގަންނަވާ ކަން. އެހެންވީމަ އެކަން ކަށަވަރު ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރު އިތުރަށް ވަގުތު އެބަ ދޭ. އެހެންވީމަ އެކަމަކީ އަޅުގަނޑު ދަންނަވާނީ ހުރިހާ ބޭފުޅުން ވަރަށް ސަމާލުކަން ދެއްވަން ޖެހޭ ކަމެކޭ. އެއީ އެ ހުރިހާ އެންމެންގެ ވެސް ލާބަޔާ މަންފާ އަދި ލުއި ފަސޭހަކަމަށްޓަކާ ވެސް، އަމިއްލަފުޅަށް ވަޑައިގަންނަވަން ފަހަރެއްގަ ހިޔާލުފުޅު ބަދަލުވެދާނެ. އަމިއްލައަށް އެކަން އެ ދަތުރު އިންތިޒާމް ކޮށްގެން ނުވަތަ ޓެކްސީއެއްގަ ވަޑައިގަންނަ. އެހެން ވެއްޖިއްޔާ ވެސް ދުރާލާ އަޅުގަނޑުމެންގެ މި ކޯލް ސެންޓަރަށް ގުޅުއްވާފަ އެ މައުލޫމާތު ހިއްސާ ކޮށްދެވުމަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. ދެން ތިބޭފުޅުން މި އިންނަނީ ހަމައެކަނި މާލޭގެ ސަރަހައްދުތަކުން އެއާޕޯޓަށް ގެންދިއުން ދެއްތޯ؟ ދެން މި ކިހިނެއްތޯ އެއާޕޯޓަށް ދެވޭ ހިސާބުން ދެން އިންތިޒާމްތައް ހަމަޖައްސާފަ ވަނީ ކޮން ގޮތަކަށްތޯ؟ މިހާރު އަޅުމެންނަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ ހަމަ މިފަހަރު ބޭނުންކުރަނީ ކުރީގެ ޑޮމެސްޓިކް ޓާމިނަލް ދެއްތޯ؟ ދެން މި ކިހިނެއްތޯ އެ ސަރަހައްދު ނަމާދު ކުރުމަށް އިންތިޒާމްތައް ހަމަޖެހިފަ ވަނީ؟ ނަމާދު ގަޑީގަ ނަމާދު ކުރެވޭނެ ގޮތާ ހުރިހާ އިންތިޒާމްތަކެއް ވެސް ހަމަ ވަރަށް ފުރިހަމައަށް އެކޮޅުގަ ހަމަޖެހިފަ ވާނެ. މިދިޔަ ހުކުރު ދުވަހު ހުކުރު ކުރެވޭނެ އިންތިޒާމް ވެސް އެކޮޅުގަ ހަމަ ޙައްޖުވެރިން ހަމަޖައްސާދީފަ ވާނެ. އެހެންވީމަ ހުރިހާ އެއިން އެއްވެސް ކަމަކަށް އަސްލުގަ ދައްޗެއް ނުވެ ވާނެ. ވަރަށް ފުރިހަމައަށް އެ ހުރިހާ އިންތިޒާމްތަކެއް އަޅުގަނޑުމެން ވަނީ ހަމަޖައްސާދީފަ. ދެން އެއާޕޯޓުގަ މިފަހަރު ހަމަ މި މައްކާ ރޫޓް އިނިޝިއޭޓިވްގެ ދަށުން ޖިއްދާ އެއާޕޯޓުގެ މި ކުރިއަށްދާ އިމިގްރޭޝަންގެ ކަންކަން ވެސް މިހާރު ފުރިހަމަ ކުރެވިގެން މިދަނީ މިކޮޅުގަ. އެހެންވީމަ އެއީ ވެސް ހަމަ އިތުރަށް ލިބިގެންދާނެ ލުއިފަސޭހަ ޙައްޖުވެރިންނަށް. އަޅުމެންނަށް މި ކަވަރޭޖް ގެނެސްދެމުންދާއިރު، މި ޙައްޖުވެރިންގެ ތިންވަނަ ގްރޫޕް ފުރުމަށް މިހާރު ޙައްޖުވެރިން އެއާޕޯޓަށް މިވަނީ ގޮސް. އަދި މިކަމާ ގުޅޭގޮތުން އަޅުމެން ހަމަ އެއާޕޯޓުގަ އެބަ ހަރަކާތްތެރި އަޅުމެންގެ ޓީމްގެ މެމްބަރު ޝިފްނާ. ޝިފްނާ މެދުވެރިކޮށް ހަމަ މިވަގުތު ޙައްޖުވެރިންގެ ތިންވަނަ ގްރޫޕް ފުރުމަށް މި ވަމުންދާ ތައްޔާރީތަކާ ގުޅޭގޮތުން މައުލޫމާތު ގެނެސްދޭނަން. އައްސަލާމު ޢަލައިކުމް ޝިފްނާ. ވަޢަލައިކުމުއްސަލާމް. ޝިފްނާ، ކޮބާތޯ މި ޙައްޖުވެރިންގެ ތިންވަނަ ގްރޫޕް މިއަދު ފުރުމަށް ހަމަޖެހިފަވާއިރު، މި ޙައްޖުވެރިން އެއާޕޯޓަށް ދެން އަޅުމެންނަށް މި ސަރުކާރުގެ މި ގުޅުން ހުރި އިދާރާތަކުން ހަމަޖައްސާފައިވާ އިންތިޒާމްގެ ތެރެއިން މި އެއާޕޯޓަށް ދާ ހުރިހާ ޙައްޖުވެރިން ވެސް މިވަނީ ގެންދެވިފަ. މި ދެން އަމިއްލައަށް ދާ ޙައްޖުވެރިން އައުމުގެ ކަންކަމާ މިކަންކަން ކޮން ގޮތަކަށްތޯ ފެނިގެންދަނީ؟ އާދެ، ޝުކުރިއްޔާ ނިޝާން. ތި ފާހަގަކުރިހެން މިވަގުތު މިހިރީ ހަމަ އެއާޕޯޓުގަ. ދެން މިއަދު މިއަހަރު ރާއްޖެއިން ޙައްޖަށް ދާ ޙައްޖާޖީންގެ ތިންވަނަ ފްލައިޓް ފުރުމަށް ވަނީ ހަމަޖެހިފަ. ދެން މިވަގުތު ހަމަ ހުރިހާ ޙައްޖާޖީން ވެސް ހަމަ މި ތިބީ އެއާޕޯޓުގަކަން ފާހަގަކޮށްލަން ޖެހޭ. ހަމަ މިވަގުތު ހަމަ މައްކާ ރޫޓް އިނިޝިއޭޓިވްގެ ދަށުން ހަމަ މިކޮޅުގަ މި ހުރި ސެޓަޕުން ހަމަ އެ ޙައްޖާޖީން މިދަނީ ފުރުމަށްޓަކާ ހަމަ ތައްޔާރުވަމުން. ދެން މިވަގުތު ހަމަ އަޅުގަނޑުގެ ފަހަތުން ވެސް ހަމަ ފެނިގެން ދާނެ ކޮންމެވެސް ވަރަކަށް މި އިންތިޒާމްތައް މި ޙައްޖާޖީން މިވަގުތު އެއާޕޯޓުގަ މި ތިބީ. ދެން މިކަމާ ގުޅޭ މައުލޫމާތު ހަމަ ހޯދާލުމަށްޓަކާ އަޅުގަނޑު މިވަގުތު މި ބައްދަލުކޮށްލަނީ މި އިސްލާމިކް މިނިސްޓްރީގެ ޑެޕިއުޓީ މިނިސްޓަރ އަލީ ވަހީދަށް. އައްސަލާމު ޢަލައިކުމް. ކޮބާތޯ މިހާރު މިއަދު މި ފުރަނީ މި ރާއްޖެއިން މިއަހަރު ޙައްޖަށް މި ދާ ޙައްޖާޖީންގެ ތިންވަނަ ފްލައިޓް. ދެން މީގެ ކުރިން ދެ ފްލައިޓް ފުރިއިރު އަޅުމެންނަށް ފެނިގެން ދިޔަ ހަމަ އެއާޕޯޓުގަ ވަރަށް ރަނގަޅު އިންތިޒާމްތަކެއް މިވަނީ ހަމަޖެހިފަ. މިއަދު މި ފުރާ ޙައްޖާޖީންނަށް ކޮބާތޯ މިކޮޅުގަ މި ހުރި އިންތިޒާމްތައް؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އަޅުގަނޑުމެންގެ މިއަދުގެ މި ފްލައިޓު އެބަ ފުރާ 250 ޙައްޖާޖީން އިނގޭތަ؟ ދެން އެއާޕޯޓުގެ ހުރިހާ ކަމެއް ވެސް ޙައްޖާޖީންނަށް ވަރަށް ފުރިހަމަ އިންތިޒާމް ކުރެވިފަ ހުރީ. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، ހަމަ އެއާޕޯޓުން އެމީހުން ނައްޓާލި ހިސާބުން ފަށައިގެން ފުރުމާ ހަމަޔަށް، އަނެއް ބަހުގެ ދަތުރުތަކާ އަދި އެއާޕޯޓަށް އައިސް އެއާޕޯޓުގެ އިންތިޒާމްތަކާ މި ހުރިހާ ކަމަކީވެސް ވަރަށް ފުރިހަމަ އިންތިޒާމް ކުރެވިފަ ހުރި ކަންތައްތައް ހަގީގަތުގަ. އެހެންވީމަ އެއްވެސް ޙައްޖާޖީއަކަށް، އެއްވެސް ޙާޖީއަކަށް، އެއްވެސް ކަހަލަ ދަތިކަމެއް އުނދަގޫ ކަމެއް މިތަނުން އެއްވެސް ވަރަކަށް ފޯރާފަ ނުވާނެ. އިނގޭތޯ ވަރަށް ފަސޭހަކަމާ އެކީގަ ބޭފުޅުން ހުރިހާ އިންތިޒާމްތަކެއް ހަމަޖެހިފަ ހުރީ. އަޅުގަނޑު ފާހަގަކޮށްލަން އެބޭފުޅުންގެ މި މައްކާޔަށް ވަޑައިގަންނަވާ އިރުގަވެސް ހަމަ އެއްވެސް ކަހަލަ ދަތިކަމެއް ނެތި އެއާޕޯޓުން ފައިބާ ހަމަ ސީދާ ބަހަށް އަރައިގެން އެބޭފުޅުންގެ ހޮޓަލަށް ހަމަ ވާސިލުވުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ ކަމެއް ކުރެވިފަ ހުރީ. އެއީ މައްކާ ރޫޓް އިނިޝިއޭޓިވްގެ ތެރެއިން ހަގީގަތުގަ މި ހުރިހާ ކަމެއް ވަރަށް ފުރިހަމަ އިންތިޒާމުގެ ތެރެއިން ގޮއްސަ ހުރީ އިނގޭތޯ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން މިހާރު މިއަދު މި ފުރަނީ ތިންވަނަ ފްލައިޓް، ޙާޖީންގެ ތިންވަނަ ފްލައިޓު. ކުރީގެ ދެ ފްލައިޓުގަ ފުރަތަމަ ފްލައިޓުން 235 ބޭފުޅުންނާ އަދި ދެވަނަ ފްލައިޓުގަ 252 ބޭފުޅުންނާ މިއަދުގެ ފްލައިޓު މިދަނީ 250 ބޭފުޅުންގެ މައްޗަށް އެކުލެވޭ ޓީމެއް މިދަނީ. އަޅުގަނޑުމެންގެ އެންމެ ފަހުގެ ފްލައިޓު އިރާދަކުރެއްވިއްޔާ މާދަމާ ހެނދުނު ފުރާނެ. އެ ފްލައިޓުން 252 ބޭފުޅުން ވަޑައިގަންނަވާނެ އިނގޭތޯ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން މީގަ ޙާޖީންގެ ފަރާތުން ހަމަ ވަރަށް ފުރިހަމަ އެއްބާރުލުމެއް ހަގީގަތުގަ އަޅުގަނޑުމެންގެ މި ހުރިހާ ފަރާތްތަކަށް ވެސް ލިބިގެން ދާކަން. ޙާޖީން ވަނީ މިކަމަށް ވަރަށް ބޮޑަށް ތައްޔާރުވެފަކަން ފާހަގަކޮށްލަން. ޚާއްޞަ ގޮތެއްގަ ޙައްޖު ކޯޕަރޭޝަން ފަރާތުން މިކަންކަމަށް އަހުލުވެރި ކުރުމަށްޓަކާ ހިންގި ޕްރޮގްރާމްތައް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން. މިހާރު ހަމަ ދެ ފްލައިޓެއްގަ މި ޙައްޖާޖީން މިވަގުތު މިތިބީ ހަމަ މި ސައުދީގަ. ކޮބާތޯ އެކޮޅުގެ އިންތިޒާމްތައް ކިހިނެއްތޯ ކޮންމެވެސް ވަރަކަށް ފާހަގަ ކުރެވިފަ އަދި އެކޮޅުގަ ތިބި ޙައްޖާޖީންގެ ހާލު އަހުވާލު ކިހިނެއްތޯ؟ އެކޮޅަށް މިހާރު ވަޑައިގެން ތިއްބެވި ހުރިހާ ބޭފުޅުންގެ އެއްވެސް ކަހަލަ ޞިއްޙީ މައްސަލައެއް ހުރި ކަމަކަށް އަޅުގަނޑުމެންނަކަށް މައުލޫމާތު ލިބިފައެއް ނުވޭ. ހުރިހާ ބޭފުޅުންގެ ހާލަތު އިރާދަކުރެއްވިއްޔާ ވަރަށް ރަނގަޅު. ދެން އެބޭފުޅުންގެ މިހާރު އުމްރާގެ ހުރިހާ ކަމެއް ވެސް ވަނީ ފުރިހަމަކޮށް ނިމިފަ އިނގޭތޯ. ދެން ހޮޓަލުގެ އިންތިޒާމުތައް ވެސް އެބޭފުޅުން ހަމަ ބޭނުންވާ ހުރިހާ ފެންވަރެއްގަ އެބޭފުޅުންނަށް ބޭނުންވާ މި ދީނީ މައުލޫމާތު ދެއްވުމާ އެބޭފުޅުންގެ މި މިނާގެ ހާލަތާ އަދި އަރަފާތުގަ ގޮސް ކުރަން ޖެހޭ ހުރިހާ ކަމެއް ވެސް މައްކާގަ ތިއްބެވި ބޭފުޅުންނަށް ވަރަށް ފުރިހަމަ މައުލޫމާތު ދެއްވަމުން ދާކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެމުން ދަނީ. ދެން މިނިސްޓްރީގެ ފަރާތުން ޙައްޖާޖީންނަށް ދެއްވަން ބޭނުންވާ ހާއްސަ މެސެޖެއް ނުވަތަ އިތުރަށް ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް އެބަ؟ އާދެ، އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވޭ ހަގީގަތުގަ މީ ވަރަށް ބުރަ ދަތުރެއް. ވަރަށް މުހިއްމު އަޅުކަމަކަށް މިދަނީ. އެހެންވެ ހުރިހާ ބޭފުޅުން ވެސް ކެތްތެރިކަމާއެކީގަ ޙައްޖު ކޯޕަރޭޝަން ފަރާތުން ވަޑައިގަންނަވާ ބޭފުޅުންގެ އެހީތެރިކަމާ އެކީގަ ބޭފުޅުން ދެއްވާ އިރުޝާދާ އެއްގޮތަށް ވަރަށް ކެތްތެރިކަމާ އެކީގަ ޙައްޖުގެ އަޅުކަން ފުރިހަމަ ކުރުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ ކަމެއް ކުރައްވާށޭ. މީ އުމުރުން އެއްފަހަރު ލިބޭ ފުރުސަތެއް ވީމަ، މި ފުރުސަތުގެ ބޭނުން އެންމެ ހެޔޮގޮތުގަ ކުރައްވާށޭ. އިނގޭތޯ؟ އެ އަޅުގަނޑުމެން ހަމަ މިނިސްޓްރީ ފަރާތުން ދަންނަވާލަން ޖެހޭ ވާހަކަ. އިނގޭތޯ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި އެއާޕޯޓު މަންޒަރުތައް ގެނެސްދެމުން މި ދަނީ ރާއްޖެއިން މިއަހަރު ޙައްޖަށް މިދާ ޙައްޖާޖީންގެ ތިންވަނަ ފްލައިޓް މިއަދު ފުރުމަށް ހަމަޖެހިފަ ވާތީ ހަމަ މިވަގުތު ހަމަ ޙައްޖާޖީން ފުރުމުގެ އެންމެ ފަހުގެ އިންތިޒާމްތައް އެއާޕޯޓުން ކުރިއަށްދާ ގޮތް. ދެން މިއަދުގެ ފްލައިޓަށް ބަލާލާއިރުގަ މިއަދު ޙައްޖާޖީން މި ފުރަނީ ސައުދީ އެއާގެ ފްލައިޓެއްގަ. ދެން މިއަހަރު ރާއްޖެއިން ޙައްޖަށް ދާ ޙައްޖާޖީން ހަމަ ހަތަރު ފްލައިޓެއްގަ ރާއްޖެއިން ފުރުމަށް މިވަނީ ހަމަޖެހިފަ. އެގޮތުން މޯލްޑިވިއަންގެ ދެ ފްލައިޓަކާ އަދި ސައުދިއާ އެއާލައިންގެ ދެ ފްލައިޓެއްގަ ޙައްޖާޖީން ފުރާނެ. މި ވަގުތު ހަމަ ދެ ފްލައިޓެއްގަ ހަމަ ޙައްޖާޖީން މިވަނީ ސައުދީއަށް ގޮސް އަދި މާދަމާ ވެސް އިތުރު ފްލައިޓެއްގަ ހަމަ ޙައްޖާޖީން މިއަހަރު ރާއްޖެއިން ޙައްޖަށް ދާ ޙައްޖާޖީން ފުރުމަށް މިވަނީ ހަމަޖެހިފަ. ދެން އެއާޕޯޓުގެ އިންތިޒާމްތަކަށް ބަލާލާއިރު ގޮސް ދެން ހަމަ އިސްލާމިކް މިނިސްޓްރީގެ ފަރާތުން އެ ފާހަގަ ކުރެއްވި ގޮތުގަ މި ޙައްޖަށް ދާ ފަރާތްތަކަށް މި ލުއިފަސޭހަ އިންތިޒާމްތަކެއް ހަމަޖެހުމަށްޓަކާ ހަމަ މައްކާ ރޫޓް އިނިޝިއޭޓިވްގެ ދަށުން މިއަހަރުވެސް ޙައްޖާޖީންނަށް ހިދުމަތްތައް ލިބެމުން އެބަދޭ. ދެން މި ވަގުތަށް ބަލާލާއިރުގަ ވެސް ހަމަ މި އަޅުމެންނަށް ފެނިގެން އެބަދޭ މިކޮޅުގަ ބަހައްޓާފަ މިހުރި ޑެސްކުތަކުން ހަމަ ޙައްޖާޖީންނަށް ވަރަށް ފަސޭހަ ލުއިފަސޭހަ އިންތިޒާމްތަކެއް މިކޮޅުގަ ހަމަޖެހިފަ ވާތަން. އާދެ، ޝުކުރިއްޔާ ޝިފްނާ. އާދެ، އަޅުމެން ހަމަ މި ޝިފްނާ މެދުވެރިކޮށް މި ގެނެސްދިނީ މިވަގުތު ފުރަން ގޮސް ތިބި ޙައްޖުވެރިންގެ ތިންވަނަ ގްރޫޕްގެ މި ފުރުމުގެ އިންތިޒާމްތަކާ ގުޅޭގޮތުން. ދެން އަޅުމެންނާ ހަމަ މި މިނިސްޓްރީގެ ފަރާތުން ފާހަގަކުރެއްވި ގޮތަށް އެއްވެސް ދަތިކަމެއް ނެތި ތިންވަނަ ގްރޫޕްގެ ޙައްޖުވެރިން ވެސް ފުރުމަށްޓަކާ ހަމަ އެ ސަރުކާރުން މި ގުޅުންހުރި އިދާރާތަކާ އެއްކޮށް މި ކުރެވޭ މަސައްކަތްތަކުގެ ތެރެއިން، އެ އިންތިޒާމްތަކުގެ ތެރެއިން ޙައްޖުވެރިން ފުރުމުގެ ކަންކަން މިހާރުވެސް ހަމަ ކުރިޔަށް އެ ދަނީ. ދެން މިއަދުގެ މި ފްލައިޓް ފުރުމަށް ހަމަޖެހިފަ ވަނީ 3 ގަޑި 25ގަ ކަން ފާހަގަކޮށްލެވޭ. އަދި މި ސައުދިއާގެ ފްލައިޓެއްގަ ފުރުމަށް ހަމަޖެހިފަވާއިރު، 252 މީހަކު ނުވަތަ ދެ ފަރާތަކުން މިއަދު ޙައްޖުގެ މަތިވެރި އަޅުކަމަށް ރާއްޖެއިން ފުރުމަށް ހަމަޖެހިފަވާކަމަށް އަޅުމެންނަށް މި މައުލޫމާތު ލިބިގެން މި ދަނީ. ދެން އަޅުމެންނަށް މި ކަވަރޭޖަށް ބަލާލާއިރު، މި ކަވަރޭޖުގެ ތެރެއިން އަޅުމެން ހަމަ ތިބޭފުޅުންނަށް ހަމަ ގެނެސްދެމުން އެބަދަން ޙައްޖުވެރިން އެބޭފުޅުން މާލޭގެ އެކި ސަރަހައްދުތަކުން އެއާޕޯޓަށް މި ދާ މަންޒަރާ އަދި އެ ދިޔުމުގެ އިންތިޒާމްތައް ހަމަޖެހިފަވާ ގޮތާ އަދި އޭގެއިތުރުން އެއާޕޯޓަށް ގޮސް އެއާޕޯޓުގެ މި އޮންނަ މި ޙައްޖުވެރިންނަށް ވަކި ޚާއްޞަ އިންތިޒާމްތަކެއް ހަމަ ކޮންމެ އަހަރަކުވެސް މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑްގެ ފަރާތުން ހަމަޖައްސަވާ ދެއްވާ. މިކަމަކީ ވެސް ވީހާވެސް ބޮޑަށް މި ޙައްޖުވެރިންނަށް ލުއިފަސޭހަ ގޮތެއްގަ މި އެއްވެސް ތަކުލީފެއް ނެތި ފުރުމުގެ ކަންކަން ހަމަޖައްސަވާ ދިނުމަށްޓަކާ ހަމަ ކޮންމެ އަހަރަކުވެސް މި ކުރެވިގެން ދާކަމެއް. ޚާއްޞަކޮށް އަދި މި ދިޔަ އަހަރުން ފެށިގެން މައްކާ ރޫޓް އިނީޝިއޭޓިވްގެ ތެރެއިން ޙައްޖުވެރިންނަށް ފުރޭނެ އިންތިޒާމްތައް ހަމަޖެހިފަ ވާއިރު، އެ އިންތިޒާމް ވެސް ހަމަ ގާއިމް ކުރެވިފަ މިވަނީ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ. އެއާއެކު އަޅުމެންނަށް ފެނިގެންދޭ ހަމަ ޙައްޖުވެރިންނަށް ވަރަށް ބޮޑަށް މި ފުރާ އިރުވެސް އެބޭފުޅުންނަށް މި އެ ބޭނުންވާ ކަންކަން ފުރިހަމަކޮށްދިނުމަށްޓަކާ މި އިދާރާތަކުން މި ކުރައްވާ މަސައްކަތްތަކާއެކު ހަމަ މައްކާ ރޫޓް އިނީޝިއޭޓިވްގެ މި ބޭފުޅުން ވަޑައިގެން ހަމަ މި ބަޔޮމެޓްރިކްސް ނެގުމާ އަދި އެނޫންވެސް އެހެނިހެން އިމިގްރޭޝަންގެ ކަންކަން ފުރިހަމަ ކުރުމުގެ ކަންތައްތައް އެއާޕޯޓްގަ ކުރެވިގެން ދާތަން. ދެން އަދި ޙައްޖުވެރިން ފުރުމުގެ ކުރިން ވެސް ފުރުމާ ހަމަޔަށްވެސް ހަމަ އެއާޕޯޓްގަ ވީހާވެސް ފަސޭހަ ކަމާއެކު އެބޭފުޅުން މި ތިއްބެވޭނެ އިންތިޒާމްތަކާ އަދި ނަމާދު ކުރަން ބޭނުންފުޅުވާ ފަރާތްތަކަށް މި ނަމާދު ކުރެވޭނެ އިންތިޒާމްތަކާ އެކަންކަން ހަމަ ހަމަޖެހިފަ ވާކަން އަޅުމެންނަށް މިހާރު ފެނިގެންދާ މަންޒަރުތަކުން ވެސް އެނގިގެން މިދަނީ. ދެން ރާއްޖެއަށް ކޮންމެ އަހަރަކުވެސް މި ސައުދީން މި ދޫކޮށްފަވާ ރަސްމީ ކޯޓާގެ އަދަދު ކަމުގަވާ 1000 ކޯޓާއާ އެއްގޮތްވާ ގޮތުގެ މަތިން ހަމަ 1000 ޙައްޖުވެރިން ކޮންމެ އަހަރަކުވެސް ޙައްޖުގެ މަތިވެރި އަޅުކަން އަދާކުރުމަށް މި ފަހުގެ އަހަރުތަކުގަ ދާތަން އަޅުމެންނަށް ފެނިގެންދަނީ. އެއާއެކު ހަމަ އިސްލާމިކް މިނިސްޓްރީގެ ފަރާތުން ވެސް އަދި ސަރުކާރުން ވެސް ވިދާޅުވެފަ މިވަނީ ހަމަ ޙައްޖު ކޯޓާ މި އިތުރުކުރުމަށްޓަކާ ރާއްޖެ ލިބޭ ކޯޓާ އިތުރުކުރުމަށް ސައުދީއާއެކު މި ރާއްޖެއާ ދެމެދު މި އޮންނަ ގުޅުމުގެ ތެރެއިން މަސައްކަތް ކުރެވެމުންދާ ކަމަށް އަބަދުވެސް. އަދި އެހެންނަމަވެސް މި މައްކާގެ ޚާއްޞަކޮށް މި ޙައްޖުގެ މި މަޝާޢިރު ފަސިންޖަރުތައް، މި އެ އިންތިޒާމްތައް އިތުރަށް ރަނގަޅުކުރުމަށްޓަކާ ސައުދީން މި ކުރައްވާ މަސައްކަތްތަކާ އެއްކޮށް، މި ކޯޓާގެ މަޑުޖެހުމެއް ސައުދީން އިތުރުކުރުމުގެ، ނުވަތަ ކޯޓާ އިތުރުކުރުން މަޑުޖައްސާލަން ސައުދީން ނިންމާފަވާތީ، މި އިތުރު މިހާތަނަށް ނުކުރެވިފަވާ ކަމެއް. އެހެންނަމަވެސް ހަމަ ސައުދީ ސަރުކާރުން ޙައްޖު ކޯޓާ އިތުރު ކުރާނަމަ، އެންމެ ފުރަތަމަ އިތުރު ކުރާ ގައުމުތަކުގެ ތެރޭގަ ރާއްޖެ ހިމެނިގެންދާނެ ކަމުގެ މި އުއްމީދު އޮތްކަން ސަރުކާރުގެ ފަރާތުން ވެސް އަދި ހާއްސަކޮށް އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ފަރާތުން ވެސް ވަނީ ފާހަގަކުރައްވާފަ. އަޅުމެންނަށް ފާހަގަކޮށްލެވޭ ހަމަ މި ޙައްޖުވެރިންގެ ތެރޭގަ ހަމަ މި އިތުރު އެހީތައް ބޭނުންފުޅުވާ ފަރާތްތަކަށް ހާއްސަކޮށް އެއްވެސް ކަހަލަ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތެއް މި ހިމެނޭނަމަ، މިފަހަރުވެސް ހަމަ ޙައްޖުގެ މަތިވެރި އަޅުކަން އަދާކުރުމަށްޓަކާ ހަމަ އެފަދަ ބޭފުޅުން ވެސް ވަޑައިގަންނަވާ. އެ ބޭފުޅުންނަށް ވެސް ހަމަ ވީހާވެސް ލުއިފަސޭހަ ގޮތަކަށް އެއްވެސް ކަހަލަ ދައްޗެއް ކުރިމަތި ނުވާނެ ގޮތަށް މި އެއާޕޯޓުގަ ވެސް އަދި ބަސްތަކުގަ ވެސް އިންތިޒާމްތައް ހަމަޖެހިފަވާކަން މިނިސްޓްރީގެ ފަރާތުން ވަނީ ފާހަގަކުރައްވާފަ. ދެން އަޅުމެންނާއެކު ހަމަ މި އިސްލާމިކް މިނިސްޓްރީގެ ފަރާތުން މި ހަމަ ބޭފުޅަކު އިންނެވުމާއެކު އަޅުގަނޑު އަދިވެސް ހަމަ އަހާލާ ހިތްވޭ. އެއާޕޯޓުގަ ދެން އަޅުމެންނަށް ފެނިގެން މިދާ މަންޒަރުތަކަށް ބަލާލާއިރު ހަމަ ޙައްޖުވެރިން ހަމަ މި އެބޭފުޅުންނަށް މި ވަކި ޚާއްޞަ އިންތިޒާމެއްގެ ދަށުން ހަމަ މި ފުރުމުގެ ކަންތައްތައް ހަމަޖެހިގެން ދާއިރު، މި ކޮބައިތޯ މި ދަތުރު ފެށޭ ހިސާބުން ވެސް އަދި ޖިއްދާ އެއާޕޯޓަށް މި ދެވޭ ހިސާބުން ފެށިގެން ވެސް، އަދި ޙައްޖު މިޝަންގެ ބޭފުޅުން ވެސް ޙައްޖު ކޯޕަރޭޝަންގެ ބޭފުޅުން ވެސް ތިއްބަވާއިރު، މި ޙައްޖުވެރިން އެންމެ ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކަކީ ކޮބައިތޯ މި އޮޕަރޭޝަން ކުރިއަށް ގެންދާއިރު؟ މި ޙައްޖުވެރިން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ ކަމެއް އެއީ. ދެން އަޅުމެން ވެސް ހަމަ ހުރިހާ ފަހަރަކު ވެސް ދޭ އިރުޝާދެއް އެއީ. ދެން ޙައްޖު ކޯޕަރޭޝަންގެ ފަރާތުން ވެސް ވަރަށް ރަނގަޅަށް އެ އިރުޝާދު ދެއްވާނެ. ޙައްޖުގެ އަޅުކަމުގަ ވަޑައިގެން އުޅުއްވާއިރު ހާއްސަކޮށް މިކޮޅުން ފުރާ ހިސާބުން ވެރިގެސް އޮންނާނެ ފާހެއް ދޫކޮށްފަ ނުސުކް ކާޑް ކިޔާނެ އިނގޭތޯ. އެ ވަރަށް މުހިއްމު އެއްޗެއް. ޙައްޖުގަ އުޅޭ ހުރިހާ ހިސާބެއްގަ އަބަދުވެސް މީހާޔާ ވަކި ނުވެ އޮންނަން ޖެހޭ ކާޑެއް އެ ކާޑަކީ. އެއީ އެއްވެސް ކަމެއް ދިމާވެއްޖިއްޔާ ވެސް އައިޑެންޓިފައި ކުރެވެން އޮންނަ ކާޑު. އެހެންވީމަ، މި ހުރިހާ ހިރެއްގަ ވެސް އެ ކާޑު ހިއްޕަވައިގެން އުޅުމުން. ދެން އިނގިވަޑައިގަންނަވާނެ މި ވަރަށް އެހެން ކަހަލަ ދަތުރެއް މި ޙައްޖުގެ ދަތުރަކީ މި އާއްމު ދަތުރުތަކާ ތަފާތު ދަތުރެއް. އެއީ އަޅުގަނޑުމެންގެ މޫސުމާ އެކޮޅުގެ މޫސުމާ ވެސް ވަރަށް ތަފާތުވާނެ. އާދަޔާ ހިލާފު ހޫނު ގަދަ ދުވަސްވަރެއް އަނެއްކާ މި ދުވަސްވަރަކީ ވެސް. މި އެހެންވީމަ ވަރަށް ގިނައިން ހަމަ ދިޔާ އެއްޗިހި ހާއްސަކޮށް ފެން މި ބުއިމަކީ އެއީ، ބުއިމަށް އާދަ ކުރުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް ސިއްހީ ގޮތުން ބެލިޔަސް ވެސް. ދެން އަނެއް ވަރަށް ހޫނު ގަދަ ގަޑިތަކުގަ ހަމަ ބޭރަށް ނުނިކުންނެވުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. ދެން މި ޙައްޖަށް މިހާރު މި ވަޑައިގަންނަވާ ބޭފުޅުން ފުރަތަމަވެސް ވަޑައިގެން އަނެއް އުމުރާގެ އަޅުކަން ފުރިހަމަ ކުރައްވާނެ. އެއަށްފަހު ކޮންމެސް ވަރަކަށް މި ލިބޭނެ ހަމަ ހޮޓަލުގަ މަޑުކުރައްވާ. ދެން އަމިއްލަފުޅަށް ޙަރަމަށް ވަޑައިގެން ނަމާދުތައް ކުރެއްވުމާ މިކަންކަމުގަ އުޅެން. ދެން އެކޮޅުގަ އެ އިންތިޒާމުވެސް ވަރަށް ފުރިހަމަކޮށް ހަމަޖެހިފަ ވަނީ. އެއީ ހޮޓަލުން ފެށިގެން މި ޙަރަމާ ހިސާބަށް ދެވޭ އެންމެ ކައިރިއަށް ގެންގޮސްދޭނެ ބަގީ ތަކެއް ހަމަ ޙައްޖު ކޯޕަރޭޝަންގެ ފަރާތުން ހުންނާނެ އެ އިންތިޒާމް ހަމަޖައްސައިދީފަ. އެ މަގުގަ ހިނގާކަށް ނުޖެހޭނެ. އެހެން އަޅުގަނޑު މި ދައްކަނީ އަނެއް ގާތްގަނޑަކަށް 15 ވަރަކަށް މިނިޓް ހިނގާލަން ޖެހޭ ތަންކޮޅެއްގެ ވާހަކަ. އެހެންނަމަވެސް އެ ހިނގުން ވެސް އަސްލުގަ ހިނގާކަށް ނުޖެހޭނެ. މިހާރު ހަމަ އެ ސަރވިސަސް ޙައްޖު ކޯޕަރޭޝަނުން އެބައި ފޯރުކޮށްދީފަ. މިދިޔަ އަހަރު ހަމަ އެ ހިދުމަތް ހަމަ ފޯރުކޮށްދެމުން ދިޔަ. އެހެންވީމަ، އަނެއް މި ދެން ހާއްސަކޮށް މި ހޫނު ގަދަ ގަޑިތަކުގަ ބޭރަށް އެގޮތަށް ނުނިކުންނަވާ ކަމަށް ވަންޏާ ވެސް ބޮލުގަ ކޮންމެސް ކަހަލަ ނިވާވާ ކަހަލަ ތޮއްޕެއް ނަމަ އެއްޗެއް ނަންގަވައިގެން ކުޑައެއް ނަންގަވައިގެން ވަޑައިގަތުން. ދެން އަނެއް އަބަދުވެސް އަތުގަ ފެންފުޅި ބޭއްވުމަކީ ވަރަށް މުހިއްމު ކަމެއް، ހާއްސަކޮށް އެކޮޅުގަ އުޅޭއިރުގަ. ދެން މި ޙައްޖުގެ މި އަޅުކަމާ ގުޅުންހުރި ކަންކަން ހާއްސަކޮށް މި މަޝާޢިރުތައް ފެށިގެންދާނީ އަދި އެބައޮތް ދެއްތޯ ކުޑަ ދުވަސްތަކެއް، މަދު ދުވަސްތަކެއް ނަމަވެސް އެބައޮތް. ދެން ކޮބައިތޯ މި ދުވަސްތަކުގަ މި ޙައްޖުވެރިން ޚާއްޞަކޮށް މި ޚާއްޞަ ކުރެވިފަ ވަކި ހޮޓަލެއް ދެއްތޯ މި ދެނީ ދިވެހި ޙައްޖުވެރިން ތިއްބަވަނީ. މި ދެންމެ ފާހަގަކުރައްވައިފި ހަމަ މި ހޫނު ގަދަ ވަގުތުތަކުގަ ބޭރަށް ނުނުކުތުމުގެ މުހިއްމުކަން ނުވަތަ އެއީ އެންމެ ރަނގަޅު ގޮތް ނޫން ކަމަށް. މި ބޭރަށް، މިސާލަކަށް މި ޙަރަމަށް ނުވަތަ މި ޙަރަމަށް ދިޔުން ނޫން އެހެން ތަންތަނަށް މި ޙައްޖުވެރިން މި ވަގުތުތަކުގަ، މި ދުވަސްތަކުގަ ދިއުމާ މެދު ކޮން ގޮތަކަށްތޯ މިނިސްޓްރީން ލަފާ ދެއްވަނީ؟ ދެން އަޅުގަނޑުމެން ހަމަ މި އަސްލުގަ މި ކަމަކީ މި އާއްމުކޮށް ލިބޭނެ ފުރުސަތުތަކެއް ނޫން އިނގޭތޯ. އުމުރުން އެއްފަހަރު ދެންމެސް އަޅުގަނޑު ޑެޕިއުޓީ މިނިސްޓަރސް ފާހަގަކުރެއްވި ގޮތަށް ހަމަ އުމުރުން އެއްފަހަރު ލިބޭ ފުރުސަތެއް ގިނަ ބޭފުޅުންނަށް. އަނެއްކާ ބައެއް ބޭފުޅުން ހަމަ ވަރަށް ގިނަ ދުވަހު ކުރައްވާ ބުރަ މަސައްކަތުން އެއްކުރެވޭ ލާރިކޮޅު ހަމަ ވަރަށް މަތިވެރި އަޅުކަމަކަށް މި ވަޑައިގަންނަވަނީ. އެހެންވީމަ ވަރަށް ބޮޑަށް ހަމަ މި އަޅުކަމަށް ފޯކަސް ކުރައްވާށޭ. ހަމަ ވީހާސް ގިނައިން ހަމަ ނަމާދުތައް ވެސް ހަމަ ޙަރަމްގެ ޖަމާޢަތުގެ ޙަރަމަށް ވަޑައިގެން ކުރެވެންޏާ އެގޮތަށް ބާރަށޭ. ދެން މާ ގިނަ އެހެން ކަންކަމުގަ މަސްއޫލު ނޫން އަސްލު އަޅުގަނޑަށް ބޮޑަށް ހަމަ މި ދޭން ބޭނުންވާ ހަމަ ނަސޭހަތަކީ އެއީ. ވީހާސް ބޮޑަށް މި ޙައްޖުގެ އަޅުކަމާ ގުޅުން ހުރި ކަންކަމުގަ މި ދުވަސްތަކުގަ ހޭދަ ކުރައްވާށޭ. ދެން އަޅުގަނޑަށް ފެނިގެންދޭ ހަމަ މި ދިވެހިންނަށް މި ހާއްސަ ހަމަ ކެއުންތަކާ މިފަދަ ކަންތައް އިންތިޒާމްތައް ވެސް ހަމަޖައްސާފަވަނީ. މިފަހަރުވެސް މިކަންކަން ކޮންގޮތަކަށްތޯ ހަމަޖައްސާފަވަނީ؟ ދެން މި ހޮޓަލުގެ އެބަހުރޭ ދެއްތޯ ހަމަ ރެސްޓޯރެންޓްތައް ވެސް ހަމަޖައްސާފަ. އަޅުން މި ޙައްޖު ކޯޕަރޭޝަންގެ ފަރާތުން ހަމަ މި ޙައްޖުވެރިންނަށް ދަތި ނުވާނެ ގޮތަށް މި ހަމަ އެއްހާހެއްހާ ބޭފުޅުން އަދި ދެން އެހީތެރިންނާ އެއްކޮށް މި އުޅުއްވަނީ. އެހެންވީމަ މި ޙައްޖު ދެ ފްލޯއެއްގަ ހަމަ ކެއުމުގެ ކަންތައްތައް ވެސް ރެސްޓޯރެންޓް ސަރވިސަސް އެކޮޅުގަ ތައްޔާރު ކުރެވިފަ ވަނީ. އެހެންވީމަ ވަރަށް ރަނގަޅު ހަމަ ކެއުމާ އެއްޗެހި ވެސް ވަރަށް ރަނގަޅުވާނެ. ހުރިހާ ވަގުތުތަކަކަށް ކެއުން ވެސް ތައްޔާރު ކުރެވިފަ ވަނީ. ދެން ކެއުމުގެ އިންތިޒާމްތަކާ އެއްޗެހި ތައްޔާރު މި ޙައްޖު ކޯޕަރޭޝަނުން މިކަން ވަރަށް ފުރިހަމައަށް ހަމަ ކޮންމެ އަހަރަކުވެސް ކޮށްދެއްވާ. ދެން އަޅުގަނޑުމެންގެ ޙައްޖު މިޝަންގެ ފަރާތުން ހަމަ އެކަންކަން އިންތިޒާމް ހަމަޖެހިފަވާ ގޮތް ހަމަ ކަށަވަރު ކުރައްވާނެ. ދެން ހަމަ މި ޙައްޖުވެރިން ފަރިއްކުޅުވާ ގަޑިތަކުގަ، ކެއުން ބައްލަވަން ވަޑައިގަންނަވާ ގަޑިތަކުގަ ހަމަ އެތަނަށް ވަޑައިގެން އެއްވެސް ކަމެއް ދަތިވޭތޯ ނުވަތަ އިންތިޒާމްތަކުގެ އެއްވެސް މައްސަލައެއް ހުރިތޯ ހަމަ މޮނިޓަ ކުރައްވަމުން ގެންދަވާނެ ޙައްޖު މިޝަންގެ ފަރާތުން. ހަމަ އިސްލާހު ކުރެވެން ޖެހޭ ކަމެއް ފާހަގަ ކުރެވޭ ކަމަށް ވަންޏާ ހަމަ އެކަމެއް ފާހަގަކޮށް އިސްލާހު ކުރުމުގެ މަސައްކަތް ވެސް ކުރިއަށްދާނެ. އަޅުމެން މި ރާއްޖޭން މިފަހަރު ޙައްޖުގެ މި މަތިވެރި އަޅުކަން އަދާކުރުމަށް މި ހަތަރު ފްލައިޓެއްގަ މި ހަތަރު ގްރޫޕް ހަތަރު ދުވަހުގެ މަތިން މި ދަތުރު ކުރަނީ. މީގެ ކުރިން ހުކުރު ދުވަހު ފުރަތަމަ ގްރޫޕް ފުރާފަ ވާއިރު، އާދިއްތަ ދުވަހު ދެވަނަ ގްރޫޕް އަދި މިއަދު ތިންވަނަ ގްރޫޕް ފުރުމަށް ހަމަޖެހިފަ މިވަނީ 3:25ގަ. ދެން މާދަމާ ހެނދުނު ވެސް އިތުރު ފަހު ގްރޫޕުގެ ޙައްޖުވެރިން ޙައްޖަށް ފުރުމަށް މިވަނީ ހަމަޖެހިފަ. ދެން ޙައްޖުވެރިން، ދިވެހި ޙައްޖުވެރިން ޚާއްޞަ ގޮތެއްގަ ފުރުމުގެ އިންތިޒާމް ވީހާވެސް ލުއިފަސޭހަ ކުރުމަށްޓަކާ ސަރުކާރުން މި ގުޅުންހުރި އިދާރާތަކާއެއްކޮށް މި ކުރެވޭ މަސައްކަތުގެ ދަށުން ޚާއްޞަކޮށް އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ބެލުމުގެ ދަށުން މި އިންތިޒާމްތައް ވަރަށް ފުރިހަމައަށް ހަމަޖައްސާފަ ވާތަން އަޅުމެންނަށް މި ފެނިގެން މިދަނީ. މިހާރުވެސް މިއާއެއްކޮށް ހަމަ ރާއްޖެއިން މި އަޅުކަމަށް، ޙައްޖުގެ މަތިވެރި އަޅުކަމަށް ފުރާ ޙައްޖުވެރިން އަޅުމެންނަށް މި ފެނިގެން މިދަނީ އެއާޕޯޓަށް ބަލާލި ކަމުގަ ވީނަމަވެސް އަދި ހަމައެހެންމެ އެއާޕޯޓަށް ދާން މި މާލެއިން މި ހަމަޖެހިފަވާ ބަސްތަކުގަ ވެސް ހަމަ މި ވީހާވެސް ފަސޭހަކޮށް މި އިންތިޒާމް ހަމަޖެހިފަވާތަން އަޅުމެންނަށް ފެނިގެން މިދަނީ. ދެން އަޅުމެންގެ ޙައްޖު މި ކަވަރޭޖް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުންދާއިރު، އަޅުމެންގެ ޓީމްގެ ފަރާތުން މެމްބަރަކު އެބަ ބައިވެރިވޭ، މިފަހަރު ޙައްޖު މިޝަންގަ ހިމެނިގެން މި ވަގުތު ހަމަ މައްކާގަ ހުރި އަޅުމެންގެ ޓީމްގެ މެމްބަރު ޝާޒިޔާ މެދުވެރިކޮށް އަޅުމެންގެ ޚަބަރު ގަޑިތަކުގަވެސް އަދި އެހެނިހެން ގަޑިތަކުގަވެސް ހަމަ އަޅުމެން އެބަ ގެނެސްދެން ޙައްޖުވެރިންގެ އެންމެ ފަހުގެ ހާލަތު އަދި ހަމައެހެންމެ މި ޙައްޖުގެ އަޅުކަމަށް ގޮސް ތިބި އަޅުމެންގެ ދިވެހިން މި ޚާއްޞަކޮށް މައްކާއަށް ދެވޭ ހިސާބުން އަދި މި އެއާޕޯޓަށް މި ޖިއްދާއަށް ދެވޭ ހިސާބުން ފެށިގެން އަދި މައްކާގެ ހޮޓަލަށް ގޮސް އެބޭފުޅުންގެ މި ދެން މި ހިމެނޭ އަޅުކަން ޚާއްޞަކޮށް ފުރަތަމަ ޢުމްރާ މި އަދާކުރުމާ މިކަންކަމާ ގުޅޭ މައުލޫމާތުތައް ވެސް ހަމަ އަޅުމެން މި ދަނީ ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުމެންގެ ކަވަރޭޖްގެ ތެރެއިން ވެސް އަދި ހަމައެހެންމެ އަޅުމެންގެ އެހެނިހެން ޚަބަރު ގަޑިތަކުގަ ވެސް ގެނެސްދެމުން. ދެން މިފަހަރު ވެސް 1000 ޙައްޖުވެރިން ރާއްޖެ މިދަނީ. މީ ހަމަ ކުރިންވެސް އަޅުމެން ފާހަގަކޮށްލި ގޮތަށް ރާއްޖެ މި ކަނޑައަޅާފަވާ ރަސްމީ ކޯޓާގަ މި ހިމެނޭ އަދަދު. މި އަދަދަށް ކޮންމެ އަހަރަކުވެސް ހަމަ މި ޙައްޖު ކޯޕަރޭޝަންގެ ބެލުމުގެ ދަށުން މި ޙައްޖުވެރިން މި އަޅުކަމަށް މި ދަނީ. ދެން އަޅުމެން މި ޙައްޖު ކޯޕަރޭޝަންގެ މަސައްކަތްތައް ބަލާލާއިރު، ޙައްޖު ކޯޕަރޭޝަނާ ސަރުކާރުން މިވަނީ މިހާރު ދިވެހިރާއްޖެއިން ޙައްޖުގެ މަތިވެރި އަޅުކަން އަދާކުރުމަށް ދާ ހުރިހާ ޙައްޖުވެރިން ވެސް މި ދާނީ ޙައްޖު ކޯޕަރޭޝަންގެ ބެލުމުގެ ދަށުން ކަމަށް ނިންމާ އެގޮތަށް މިދިޔަ އަހަރުތަކުގަ އަޅުމެންނަށް ފެނިގެން މިދަނީ ޙައްޖު ކޯޕަރޭޝަންގެ ބެލުމުގެ ދަށުން ޙައްޖުވެރިން މި ސައުދީއަށް ދާތަން. އަދި ޚާއްޞަ ގޮތެއްގަ މިގޮތަށް ނިންމާފަވާ މި ނިންމުމަށް ބަލާލާއިރުވެސް މީގެ ކުރިން ޙައްޖު ކޯޕަރޭޝަންގެ އިތުރުން ބައެއް އެހެނިހެން ގްރޫޕްތައް މެދުވެރިކޮށް، މި ރާއްޖެ ލިބިފަވާ ކޯޓާތައް ބަހާލައިގެން އެ ގްރޫޕްތައް ވެސް ހިމެނޭ ގޮތަށް ގްރޫޕްތައް މެދުވެރިކޮށް، މި ދިވެހިން ޙައްޖުގެ އަޅުކަމަށް މި ގެންދަނީ. އެހެންނަމަވެސް ބައެއް ކަހަލަ ތަފާތު މައްސަލަތައް ފެންމަތިވެ، މި ޙައްޖުވެރިންނަށް ބައެއް ކަހަލަ ތަކުލީފްތަކާ ކުރިމަތިވަމުން ދާތީވެ، އެކަން ހައްލުކުރުމަށްޓަކާ ސަރުކާރުން ނިންމާފަ މިވަނީ، ރާއްޖެއިން ޙައްޖުގެ މަތިވެރި އަޅުކަމަށް މި ދާ ޙައްޖުވެރިން ގެންދާނީ ހަމައެކަނި ޙައްޖު ކޯޕަރޭޝަނުން ކަމަށް. ޙައްޖު ކޯޕަރޭޝަނަކީ ހަމަ ސަރުކާރުގެ ފަރާތުން މިކަމަށް ޚާއްޞަކޮށް ކަނޑައަޅާ މި އުފައްދާފަވާ ކުންފުންޏެއް. އަދި އެއާއެއްކޮށް ހަމަ މި ޙައްޖުގެ އަޅުކަމުގެ އިތުރުން ޢުމްރާގެ އަޅުކަން ވެސް ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު މި ފަހަކަށް އައިސް ހަމަ ޙައްޖު ކޯޕަރޭޝަންގެ މި ހަވާލުގަ ދާކަން އަޅުމެންނަށް ފާހަގަކުރެވޭ. އަދި އިންތިޒާމުތައް ވެސް އަހަރުން އަހަރަށް އިތުރު ކުރެވިފަ ވާކަން އަޅުމެންނަށް ފާހަގަކުރެވޭ. ދެން ހަމަ މި މިނިސްޓްރީގެ ފަރާތުން އަޅުމެންނާއެކު ބައިވެރިވާތީއާއެކު ހަމަ އަޅުގަނޑަށް އަހާލާ ހިތްވޭ. އަޅުމެންނަށް ފެނިގެން މި ދަނީ މިދިޔަ އަހަރުން ފެށިގެން ހަމަ މި ޙައްޖުވެރިން މިނާގަޔާ އަދި އެނޫންވެސް މި ޙައްޖުވެރިންނަށް މި ލިބޭ ޚިދުމަތްތަކަށް މިވަނީ ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ގެނެވިފަ. ޚާއްޞަ ގޮތެއްގަ މި ކޮބާތޯ މި ކޮން ކަހަލަ ކުރިއެރުންތަކެއްތޯ ކުރިއާ އަޅާ ބަލާއިރު މި އައިސްފަ ވަނީ؟ މިދިޔަ އަހަރުން ފެށިގެން ދިވެހި ޙައްޖުވެރިންނަށް ދެވޭ ސަރވިސް މިވަނީ ބީ ކެޓަގަރީއަށް މަތިކުރެވިފަ. އޭގެ ކުރީގަ ސީ ކެޓަގަރީގަ ސަރވިސްއެއް ދިވެހިންނަށް މި ލިބެނީ. ދެން ސަރުކާރުން މި ރައްޔިތުންނަށް ހާއްސަކޮށް ޙައްޖުވެރިންނަށް މި މައްކާގަ މި ދަތުރުގެ ލުއިފަސޭހަ ހޯދާ ދެއްވުމުގެ މަގްސަދުގަ މިވަނީ ބީ ކެޓަގަރީގެ ސަރވިސްއެއް މިހާރު ދިވެހިންނަށް ލިބޭ ގޮތަށް ހަމަޖައްސާދީފަ. މީގެ ދަށުން އަނެއް މިނާގަވެސް މީގެ ކުރީގަ އެއީ ވަރަށް ދަތި އުނދަގޫ ކަމެއް. އެކި ގައުމުތަކުން އެތާ މިނާގަ އެ ތިބޭ ސަރަހައްދުގަ ހުންނާނީ ކޮމަން ޓޮއިލެޓްސް. ދެން އެ ޓޮއިލެޓްސް ބޭނުން ކުރަން މިޖެހެނީ ހުރިހާ ގައުމުތަކެއްގެ މީހުން. އެ ދެން ވަރަށް މި ބާރު ބޮޑު، ވަރަށް އުނދަގޫ މަރުހަލާއެއް އަސްލުގައި. އޭގެ ބަދަލުގަ މިހާރު މިނާގަ މި ހުންނަ ދުވަސްތަކުގަވެސް ދިވެހިން ތިބޭ ސަރަހައްދު މިވަނީ ވަކިކުރެވިފަ، ފެންސު ޖަހާ ވަކިކުރެވިފަ. އެހެން އެތާކަށް އެހެން ގައުމެއްގެ ބަޔަކަށް ނުއެއް ވަދެވޭނެ. އެހެން ދިވެހިން ހަމަ އެތާނގަ ތިބޭނީ އެއްވެސް ބައެއް އިތުރު ބައެއްގެ އުނދަގުލެއް އަޅުގަނޑުމެންގެ ހާޖީންނަކަށެއް އެގޮތަކުންނެއް ނުއެއް ފޯރާނެ. ދެން އަޅުގަނޑުމެންގެ މި ހާޖީންނަށް ބޭނުން ކުރުމަށްޓަކާ އެކަށީގެންވާ ވަރަށް ފާހާނާޔާ އެއްޗިހިވެސް އެކޮޅުގަ ވަނީ ގާއިމް ކުރެވިފަ. ދެން މިއަހަރަށްވުރެ، މިދިޔަ އަހަރަށްވުރެ ވެސް މިއަހަރު އެބައި އިތުރު ކުރެވިފަ ވަނީ. މިދިޔަ އަހަރުވެސް ކޮންމެސް ވަރަކަށް ކިއު ޖެހެން ކަން ފާހަގަ ކުރެވުނީމަ، އެ އަދަދު އެތައް ގުނައަކުން މިއަހަރު ވަނީ އިތުރު ކޮށްފަ. މިއަހަރު ވަރަށް އަރާމުކޮށް މިނާގެ ދުވަސްތައް އަސްލުގަ ޙައްޖުވެރިން ހޭދަކުރާނެ ކަމަށް އަޅުގަނޑުމެން އުއްމީދު މި ކުރަނީ. ދެން އޭގެ އިތުރުން ހަމަ މިނާގަ އެ ޓެންޓުތަކުގަ ތިބޭ އިރުގަވެސް، އެ ތިބޭ ދިވެހިންނަށް ހާއްސަ ސަރަހައްދުގެ ތެރޭގަ މި ހުންނަނީ ވަކިވަކި ޓެންޓުތަކެއް ޖަހާފަ، އަންހެން ބޭފުޅުން، ފިރިހެން ބޭފުޅުން ވެސް ވަކިން އަދި ފިރިހެން ބޭފުޅުންގެ ވެސް ތިން ހަތަރު ޓެންޓެއް ހުންނާނެ ހަމަ އަންހެން ބޭފުޅުން ވެސް އެގޮތަށް ޓެންޓުތައް ވަކިކުރެވިފަ. އެއިން ކޮންމެ ޓެންޓަކުން ބޭރަށް ނިކުމެވޭ ދިމާލުގަ ހަމަ ޑީޕް ފްރީޒަރ ހުންނާނެ، އައިސްއަލަމާރި ހުންނާނެ ހަމަ މި ބޭނުންފުޅު ވަރަކަށް ހަމަ ފިނި އެއްޗިހި ހިއްޕެވޭ ގޮތަށް އެކޮޅުގަ އެ އިންތިޒާމްތައް ހަމަޖެހިފަ ހުންނަނީ. އެހެން އެއްވެސް ވަރަކަށް އެކަ މި ހޫނު ދުވަސްތަކެއް އަނެއް ހޫނު ސަރަހައްދެއް ވީމަ ހަމަ އައިސް ކްރީމް ވެސް އެ ހުރިހާ އެއްޗިއްސެއް ހުންނާނެ ހަމަ އެބޭފުޅަކު ބޭނުން ވަރަކަށް ބޭނުން ކުރައްވަންވީ ހަމަ ފަރިއްކުޅުއްވަންވީ، ހަމަ އެ ނޮން ސްޓޮޕްކޮށް ހަމަ 24 އަވަރސް ލިބެން ހުންނަ އެއްޗެހި. ފެން ވެސް ހުންނާނެ. އެގޮތުން ވަރަށް، ދެން ހަމަ ފަންކާ ވެސް ފިނި ކުރުމަށްޓަކާ އެ ބޭރަށް ނިކުމެލާއިރު ހަމަ މި ފަންކާ ހުންނާނެ ބަހައްޓާފަ. ދެން އަނެއް ޓެންޓުތައް މި ހުންނަނީ އޭސީ ކުރެވިފަ. އަދި އޭގެ އިތުރުން ކޮންމެ ބޭފުޅަކު އޮށޯތުމަށްޓަކާ ހާއްސަ ސޯފާ ބެޑެއް އެ ބޭފުޅަކަށް ހާއްސަ ކުރެވިފަ ހުންނާނެ. އެހެންވީމަ މި ނިދަން ވެސް ކުރީގަ ގޮދަޑި އަޅާފަ އެކަކު ގައިމަތީ އަނެކަކު ހުރަސްކޮށްގެން ދާ ކަހަލަ ގޮތަކަށް ނޫން. މިހާރު މިހިރީކީ ވަރަށް ރަނގަޅަށް މި އިންތިޒާމްތައް ހަމަޖެހިފަ ވަރަށް އަރާމުކޮށް، އެހެން މީހެއްގެ އުނދަގުލެއް ނެތި ހަމަ މި މިނާގެ ދުވަސްތައް ވެސް ހޭދަކޮށްލެވޭނެ ފަދަ ގޮތަކަށް އަސްލުގަ ވަރަށް ލުއިފަސޭހަ އިންތިޒާމްތަކެއް މިހާރު މިނާގައިވެސް އަދި އަރަފާތުގެ ހަމަޖެހިފަ މިވަނީ. ދެން މި އަޅުމެންނަށް މި ފެނިގެންދޭ ހަމަ މި ޙައްޖުގެ އަޅުކަމަށް މި ދާއިރު މި ކޮންމެ ފަހަރަކުވެސް ހަމަ ތަފާތު ބަލިތައް ހުންނަ މީހުން ވެސް، ހާއްސަކޮށް ބޮޑެތި ބަލިތަކަށް ފަރުވާ ހޯދާ މީހުންގެ ތެރެއިން ވަކި އިއުލާން ކޮށްގެން ވަކި އިންސައްތައަކަށް ވަކި މިންވަރަކަށް މީހުން ގެންދޭ. އަދި ހަމަ އެހެންމެ މި ހިނގާ ބިނގާވެ އުޅުމަށް ދަތިވާ އެކި އެކި ފަރާތްތަކަށް ވެސް ހަމަ ފުރުސަތު ދެވިގެން އެބަދޭ. އެފަދަ ފަރާތްތަކަށް މި ސިއްހީ ކަންކަމާ އަދި ހަމަ އެހެންމެ މި އެހީތެރިކަން ބޭނުންވާ ފަރާތްތަކަށް އެ އެހީ ފޯރުކޮށްދިނުމުގެ އިންތިޒާމް ކޮންކޮން ގޮތަކަށްތޯ ހަމަޖެހިފައި؟ މި އަޅުގަނޑު ގަބޫލުކުރެވޭ ގޮތުން ޙައްޖު ކޯޕަރޭޝަނުން އެކަމުގެ އިރުޝާދުތައް ވާނެ ވަރަށް ރަނގަޅަށް އެބޭފުޅުންނަށް ދެއްވާފަ. މި އެފަދަ ބަލިތައް ހުންނަ ބޭފުޅުން ދުރާލާ އިންފޯމް ކުރަން ޖެހޭ ގޮތަށް މި އޮތީ. ދެން އެބޭފުޅުންގެ ހަމަ ހުރިހާ މައުލޫމާތުތަކެއް ރިކޯޑް ކުރެވޭނެ. އަދި މި ދިގު މުއްދަތަށް މި ބޭސް ބޭނުން ކުރައްވަން ޖެހޭ ފަރާތްތަކުގެ މައުލޫމާތު ވެސް އެކޮޅުން ވާނެ އެއްކުރައްވާފަ. އަދި އެ މައުލޫމާތު މިހާރު ހުންނާނީ ކޯޕަރޭޝަނު ގާއިމްކުރެވިފައިވާ ކްލިނިކް ހުންނަވާ ސިއްހީ އެހީތެރިންނަށް އެ މައުލޫމާތު ހިއްސާ ކުރެވިފަ. ދެން އެބޭފުޅުން ހަމަ މި މޮނިޓަ ކުރައްވަމުން ގެންދަވާނެ އެބޭފުޅުން މި ގެ ކަންކަން ބަރާބަރަށް. ދެން އޭގެ އިތުރުން ވެސް ހަމަ އިތުރު ސިއްހީ އެހީތެރިކަމަކަށް ބޭނުންވާ ކަމަށް ވަންޏާ، ޙައްޖު ކޯޕަރޭޝަން މިހާރު ހޮޓަލުގަ، ޙައްޖުވެރިން އެ ތިއްބަވާ ހޮޓަލުގަ، މި ފަސްޓް ފްލޯގަ ކްލިނިކް ވެސް ވަނީ ގާއިމް ކުރެވިފަ. އެ ކްލިނިކްގަ ހަމަ 24 އަވަރސް ސަރވިސް ލިބެން ދާނެ. ދެން އޭގެ އިތުރަށް މި ސީރިއަސް ހާލަތެއް އައިކަމުގަ ވިޔަސް ވެސް، ހޮސްޕިޓަލަށް ގެންދިއުމުގެ އިންތިޒާމް، އެމްބިއުލާންސްގެ ސަރވިސަސް ހަމަ 24/7 ލިބެން އެކޮޅުގަ ހުންނާނެ. އެކޮޅުގެ ހޮސްޕިޓަލްތަކަށް އެފިލިއޭޓް ވެގެން، އެކޮޅުގެ ޙައްޖު ކޯޕަރޭޝަނުން ޙައްޖުވެރިންނަށް ހާއްސަ ކްލިނިކް ހިންގަމުން އެދަނީ. ދެން މި އަޅުމެންނަށް މި ކުރިން މި ޙައްޖުގެ ދަތުރުގެ ކަންތައްތަކުގެ ތެރެއިން މަދީނާއަށް ދިޔުން ކުރިން މިއޮތީ ބަސްތަކުގަ މައިގަނޑު ގޮތެއްގަ ދަތުރު ކުރަނީ. ދެން އެ ދަތުރު ވެސް މިހާރު މިވަނީ ބަދަލުވެފަ. މީ ހަގީގަތުގަ ކިހާވަރެއްގެ ބަދަލެއް ކަމަށް ގަބޫލު ކުރެވޭތޯ؟ އޭގެ ކުރީގަ މި 6 ގަޑިއިން ހައިރު، 5 ގަޑިއިރު، 6 ގަޑިއިރުން ކުރެވޭ ދަތުރެއް މިހާރު ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ދެން ވަރަށް އަރާމު މި ޓްރެއިނިން އިނގޭތޯ. މި އެ ޓްރެއިންގަ ގަޑިއިން ހައިރު ތެރޭގަ މި ދަތުރު ކުރެވެނީ. އެއްވެސް ކަހަލަ ދަތުރެއްގެ އިހުސާސެއް އެ ޓްރެއިންގަ ތިއްބަވާއިރަކު ނުކުރާނެ. އެއްވެސް ކަހަލަ ގުޑުމެއް އިހުސާސެއް ނުކުރެވޭނެ. ދެން މިވެސް މިދިޔަ ފަހަރު ހަމަ ރައީސް އެކޮޅަށް ވަޑައިގެން ނިންމެވި ނިންމެވުމެއް، ޙައްޖުވެރިންނަށް ލުއިފަސޭހަ ކޮށްދިނުމުގެ ގޮތުން އެ ދަތުރު ވެސް. އެހެންވީމަ، ޙައްޖުގެ ހާއްސަކޮށް ދިވެހިރާއްޖެއިން މިހާރު ޙައްޖަށް ދާ ބޭފުޅުންނަށް މުޅި ޙައްޖު ދަތުރު މިވަނީ ވަރަށް ބޮޑުތަނުން ލުއިފަސޭހަ ކުރެވިފަ. މި ރާއްޖެއިން ގެއިން ނިކުންނަވާ، ގޭ ދޮރުކޮޅު މައްޗަށް ނިކުންނަވާ ހިސާބުން ފެށިގެން އަޅުގަނޑުމެންގެ އެހީތެރިކަމާއެކު އެއާޕޯޓަށް ގެންދެވި، އެއާޕޯޓުން ބަޔޯމެޓްރިކްސް ނެގި، ޖިއްދާގަ އެހެން ނޫނީ މަޑުކޮށް 4-5 ގަޑިއިރު މަޑުކޮށްގެން ކުރަންޖެހޭ މަސައްކަތް މިހާރު ރާއްޖޭގެ އެއާޕޯޓު ތެރެއިން އެ ސަރވިސް އެބޭފުޅުންނަށް ލިބި، އެބޭފުޅުން ފްލައިޓުގަ ހަމަ މި ޖިއްދާއަށް ލޭންޑް ކުރާ ހިސާބުން ގާތްގަނޑަކަށް އަޅުގަނޑަށް ޖިއްދާއަށް ލޭންޑް ކުރުމާ ބަސްތަކަށް އެރުމާ ދޭތެރޭ 10 ވަރަކަށް މިނެޓުގެ ވަގުތުކޮޅެއް ނަގާނެ. އެ ވަރަށް ކުޑަކޮށް ހަމަ ފައިބައިގެން ހަމަ ދެން އަޅުގަނޑުމެން މި ހުރިހާ އިންތިޒާމްތަކެއް މިހާރު ހުންނާނީ މި ވީލްޗެއާ ބޭނުންވާ ބޭފުޅުންނަކީ ކޮބައިކަން ވެސް އައިޑެންޓިފައި ކުރެވިފަ. އެ ހުރިހާ ހިސާބެއްގެ އެ ސަރވިސް ލިބޭނެ. ބޯޓުން ފައިބާއިރު އެކޮޅުން ވެސް އެ ސަރވިސް ލިބޭނެ. ދެން ހަމަ އެބޭފުޅުން ވަޑައިގަންނަވާނީ ބަސްތަކަށް، އިތުރު ޗެކިންއެއް ނޯންނާނެ. އެބޭފުޅުން ބަސްތަކުގަ ހޮޓަލަށް ވަޑައިގަންނަވާއިރުގަ އެބޭފުޅުންގެ ލަގެޖް ހުންނާނެ ހޮޓަލާ ހަމަޔަށް މައްކާ ރޫޓް އިނިޝިއޭޓިވްގެ ދަށުން ހަމަ ގެންގޮސް ދީފަ. އެހެންވީމަ، ވަރަށް ފަސޭހަ، ވަރަށް ހަމަ އަޅުގަނޑު ދަންނަވާނީ މާބޮޑު ފިކުރެއް މިކަމަށްޓަކާ ކުރާކަށް ނުޖެހޭނެ. ހަމަ އެބޭފުޅުންގެ ހުރިހާވެސް ފޯކަސްއެއް ދެއްވަންވީ މި އަޅުކަމަށޭ. އެބޭފުޅުން ވީހާސް ބޮޑަކަށް މައިންޑް ހުސްކޮށްލަންވީ ހަމަ މި އަޅުކަމުގެ ކަންތައްތަކާ އެބޭފުޅުންގެ މި ހަމަޖައްސަން ޖެހޭ އިންތިޒާމްތައް ދައުލަތުގެ ފަރާތްތަކުން އަދި ސައުދީ ސަރުކާރުގެ ފަރާތްތަކުން މިވަނީ ހަމަޖައްސާ ދީފަ. އެހެންވީމަ ވަރަށް ލުއިފަސޭހަކަމާއެކު އަޅުކަން ފިޔަވާ އިތުރު ކަމަކަށް ވިސްނަން ނުޖެހޭ މިންވަރަށް ދަތުރުގެ ކަންކަން މިހާރު މިވަނީ ފަސޭހަކޮށްދީފަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުމެން ހަމަ ލައިވަށް ވަޑައިގެން، މި ކަވަރޭޖަށް ވަޑައިގެން ހަމަ ތި ހިއްސާކޮށްލި މައުލޫމާތަށްޓަކާ. ދެން އަޅުމެން ހަމަ މި ކަވަރޭޖްގަ މައުލޫމާތު ގެނެސްދެމުން ދާއިރު، އަޅުމެން މިހާރު މި ހިއްސާކުރާ މަންޒަރުތަކަކީ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ މި ޙައްޖުވެރިން ފުރުމުގެ އިންތިޒާމްތައް ހަމަޖެހިފައިވާ އިންތިޒާމުގެ ތެރެއިން ޙައްޖުވެރިން މި ފުރުމަށްޓަކާ މި ހާއްސަކޮށް އިމިގްރޭޝަން ނުވަތަ މައްކާ ރޫޓް އިނިޝިއޭޓިވްގެ ތެރެއިން އިމިގްރޭޝަންގެ ކަންކަން ފުރިހަމަ ކުރަމުން މި ދަނީ. މިވަގުތު ޙައްޖުވެރިން މިވަގުތު އެއާޕޯޓުގަ މިތިބީ ރާއްޖެއިން ޙައްޖުގެ މަތިވެރި އަޅުކަމަށް ދާ ތިންވަނަ ގުރޫޕްގެ ޙައްޖުވެރިންކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. މިއަދުވެސް 250އެއްހާ ޙައްޖުވެރިން ފުރުމަށް ހަމަޖެހިފައިވާއިރު، ހުރިހާ ޙައްޖުވެރިން ވެސް އެއާޕޯޓަށް ގޮސް، އިމިގްރޭޝަންގެ ކަންކަން މިވަގުތު ފުރިހަމަ ކުރަމުން މިދަނީ. މައްކާ ރޫޓް އިނީޝިއޭޓިވްއަށް ބަލާލާއިރު، މި އިނީޝިއޭޓިވްގަ ރާއްޖެއިން މިދިޔަ އަހަރު ބައިވެރިވުމާ ހިސާބުން ޙައްޖުވެރިންނަށް ވަރަށް ބޮޑެތި ލުއިފަސޭހަތަކެއް ޚާއްޞަކޮށް ދަތުރުގަ މިވަނީ ލިބިގެން ގޮސްފަ. މީގެ ކުރިއަށް އަޅުމެން ބަލާލާއިރު، އަޅުމެންނަށް މި އަޑު އިވިގެންދޭ. އަދި މިހާރު ރާއްޖެ މި އިނީޝިއޭޓިވްގެ ހިމެނުނަމަވެސް، ބައެއް ގައުމުތަކުން މިހާރުވެސް މި ޙައްޖުގެ މަތިވެރި އަޅުކަމަށްޓަކާ ޖިއްދާއަށް، ސައުދީ އަރަބިއްޔާގެ ޖިއްދާއަށް މި ދެވޭ ހިސާބުން ފެށިގެން، ޖިއްދާ އެއާޕޯޓްގަ ވަރަށް ގިނަ އިރުތަކެއް ވަންދެން އިމިގްރޭޝަން ކްލިއަރ ކުރުމަށް، ނުވަތަ އިމިގްރޭޝަންގެ ކަންކަން ފުރިހަމަ ކުރުމަށް އެބަ ހޭދަވޭ. އަދި ހަމައެހެންމެ އިމިގްރޭޝަން ނިމުމަށް ފަހު އަޅުމެންނަށް ފެނިގެންދޭ ހަމަ މި އަދި މި ލަގެޖްގެ ކަންކަމާ މިކަންކަމަށް ވެސް ގިނަ އިރުތަކެއް ހޭދަވޭ. ޙައްޖުވެރިން މި މައްކާޔަށް ދެވޭ ހިސާބު ނުވަތަ މައްކާގެ މި ތިބޭ ހޮޓަލާ ހަމަޔަށް ދެވޭއިރު ވަރަށް ގިނަ އިރުތަކެއް ވެފަ އޮންނަ. މީގެ ސަބަބުން ހަގީގަތުގަ ޙައްޖުވެރިންނަށް ވަރުބަލިކަން އިހުސާސް ކުރެވި ވަރަށް މި ބައެއް ކަހަލަ އުނދަގޫތަކާ ކުރިމަތިވޭ. މިކަން ހައްލުކުރުމަށްޓަކާ ސަރުކާރުން ކުރެއްވި މަސައްކަތުގެ ތެރެއިން މިދިޔަ އަހަރު މިވަނީ މައްކާ ރޫޓް އިނީޝިއޭޓިވްގަ ރާއްޖެ ބައިވެރިކޮށްފަ. ސައުދީ ސަރުކާރާ ދިވެހިރާއްޖޭގެ ސަރުކާރާ ދެމެދު މި އޮންނަ ގުޅުމުގެ ތެރެއިން ޚާއްޞަ މި އަހައްމިއްޔަތުކަމެއް ދެއްވައިގެން މައްކާ ރޫޓް އިނީޝިއޭޓިވްގަ ރާއްޖެ ހިމަނުއްވާފަ މިވަނީ. ދެން އަޅުމެންނަށް ފާހަގަކޮށްލެވޭ، ސައުދީ އަރަބިއްޔާއިން ރާއްޖެއަށް އަބަދުވެސް މިފަދަ ކަންކަމުގަ ހަމަ ލުއިތަކެއް ނުވަތަ ފަސޭހަތަކެއް މި އަދި ގާތްކަމެއް ދިވެހިރާއްޖެއަށް ބަހައްޓާކަން އަޅުމެންނަށް ފެނިގެންދޭ. އެގޮތުން ހަމަ މި ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު އަދި ހަމައެހެންމެ ސަރުކާރުގެ އިދާރާތަކުން ގުޅިގެން މި ޚާއްޞަކޮށް ދެގައުމުގެ ދެމެދުގަ މި އޮންނަ ގުޅުމުގެ ތެރެއިން މައްކާ ރޫޓް އިނީޝިއޭޓިވްގަ ރާއްޖެ ބައިވެރި ކުރެވި އެ އިނީޝިއޭޓިވްގެ ތެރެއިން އިމިގްރޭޝަންގެ ކަންކަން މި ހަމަޖެހިގެން ދިއުމާއެކު ދިވެހި ޙައްޖުވެރިންނަށް ވަރަށް ބޮޑު ލުއިފަސޭހައެއް ލިބިފަ މިވަނީ. ހަގީގަތުގަ ގިނަ ގަޑިއިރުތަކެއް ޖިއްދާ އެއާޕޯޓުގަ މީގެ ކުރިން ހޭދަކުރަން ޖެހުނު ނަމަވެސް، މިހާރު ހަމަ ދާދި ދެންމެއަކު ހަމަ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން އެ ފާހަގަކުރެއްވި ގޮތަށް ދިހަވަރަކަށް މިނެޓް ތެރޭގަ ހަމަ މި ޙައްޖުވެރިންނަށް އެއާޕޯޓުން ނުކުމެވޭނެ ގޮތަށް މި އިންތިޒާމް ހަމަޖެހިފައިވަނީ. މި އިންތިޒާމަށް ބަލާލާއިރު، މި އިންތިޒާމުގެ ތެރެއިން ޙައްޖުވެރިން ފުރުމުގެ ދުވަސްކޮޅެއް ކުރިން މައްކާ ރޫޓް އިނީޝިއޭޓިވްގެ ބޭފުޅުން އެބަ ރާއްޖެ ވަޑައިގަންނަވާ، ޚާއްޞަކޮށް ސައުދީ އިމިގްރޭޝަންގެ ބޭފުޅުން ވަޑައިގެން އެބޭފުޅުންގެ އެ ސެޓަޕް ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ ހަމަޖެއްސެވުމަށްފަހު މި ޙައްޖުވެރިން ރާއްޖެއިން ފުރާއިރު އިމިގްރޭޝަން މި ޚާއްޞަކޮށް އާންމުގޮތެއްގަ ބޭރު ދަތުރުތައް ކުރާއިރު އެ ގައުމަކަށް ގޮސް އެ ގައުމުގެ އިމިގްރޭޝަން ކްލިއަރ ކުރުމަށްފަހު އެ ގައުމަށް މި އެތެރެވެވެނީ. އެހެންނަމަވެސް ހަމަ ރާއްޖޭގަ ތިބެގެން ދިވެހި ޙައްޖުވެރިންނަށް އެ ހުރިހާ އިންތިޒާމެއް ފުރިހަމަކޮށް، އިމިގްރޭޝަނުން އެ ޖަހަންޖެހޭ ތައްގަނޑުތަކާ މި ބަޔޯމެޓްރިކްސް ނެގުމާ އެ ހުރިހާ ކަމެއް ނިންމާލުމަށްފަހު މި ފުރަނީ ވެސް. އެ ހިސާބުން ހަމަ އެ ޖިއްދާ އެއާޕޯޓުގަ ފްލައިޓު މި ދެން އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، މިދިޔަ ފަހަރުތަކުގަ މި ރާއްޖެއިން މި ޙައްޖުގަ މަތިވެރި އަޅުކަމަށް ދަތުރުކުރާ ބޭފުޅުން ސީދާ ޑައިރެކްޓް ފްލައިޓެއް ނޫން ގިނަ ފަހަރު މި އޮންނަނީ. އެހެންނަމަވެސް މިފަހަރު މިވަނީ ހަމަ މި ރާއްޖެއިން މިދާ ހުރިހާ ފްލައިޓްތައް ވެސް، ޙައްޖުވެރިން ގެންދާ ހުރިހާ ފްލައިޓަކީ ވެސް ހަމަ ސީދާ މާލެއިން ނުވަތަ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުން ޖިއްދާ އެއާޕޯޓަށް މި ފްލައިޓްތައް މި ޖައްސަނީ. އެހެންކަމުން ހަމަ އެކަމުގަ ވެސް ލުއިފަސޭހަ ލިބިފަ މިވަނީ. އަދި އެއާޕޯޓަށް ދެވޭ ހިސާބުން ފެށިގެން ހަމަ ފްލައިޓުން ފައިބައިގެން ދެން އެއާޕޯޓުގެ އެހެން ތަނެއްގަ މި މަޑުކުރަން ނުޖެހި ސީދާ ބަހަށް އަރައިގެން މައްކާޔަށް މި ދަތުރު ފެށޭ ގޮތަށް މި އިންތިޒާމް ހަމަޖެހިފަ މިވަނީ. ހަގީގަތުގަ މި އިންތިޒާމަށް ބަލާލާއިރު، އަޅުމެންނަށް ކުރިން ޙައްޖުގެ އަޅުކަން އަދާކުރަން ގޮސްފަވާ ފަރާތްތަކުން ވެސް ފާހަގަކުރައްވާ ގޮތުގަ މިއީ ޙައްޖުވެރިންނަށް ލިބިގެންދިޔަ ވަރަށް ބޮޑު ލުއިފަސޭހައެއްގެ ގޮތުގަ އެ ފަރާތްތަކުން ވެސް ވަނީ ފާހަގަކުރައްވާފަ. އަދި ހަމައެހެންމެ މީގެ އިތުރުން ޙައްޖުގެ އަޅުކަމުގަ މި ބޭނުންކުރާ ކާޑު ނުވަތަ ނުސުކް ކާޑު، މީގެ ކުރިން މި ނުސުކް ކާޑު މީގެ ކުރިން ރާއްޖެ ނޫން އެހެން ގައުމުތަކުން މިހާރުވެސް ހަމަ މި ކާޑު ލިބެނީ ސައުދީއަށް ދެވޭ ހިސާބުން ނުވަތަ މި ބައެއް ފަރާތްތަކަށް މައްކާއަށް ދެވޭ ހިސާބުން ކަމަށް މި އަޅުމެންނަށް މި މައުލޫމާތު ލިބިފަ މިވަނީ. އެހެންކަމުން ހަމަ އެ ކާޑުވެސް ރާއްޖެއަކީ ފުރަތަމަ ފަހަރަށް އެ ގައުމުގަ ތިބެގެން ނުސުކް ކާޑު ލިބޭ ގައުމެއް ގޮތުގަ ރާއްޖެ މިވަނީ ވެފަ. ޙައްޖުވެރިން ފުރުމުގެ އިންތިޒާމްތަކާ ގުޅޭގޮތުން އަޅުމެން މިހާ ހިސާބުން އަނެއްކާވެސް ހަމަ ޝިފްނާ މެދުވެރިކޮށް މައުލޫމާތު ގެނެސްދޭނަން ފުރުމަށްޓަކާ މިހާރު ވަމުންދާ ތައްޔާރީތަކާ ގުޅޭގޮތުން. އައްސަލާމު ޢަލައިކުމް. ޝިފްނާ، ކޮބާތޯ މިވަގުތު ޙައްޖުވެރިން ފުރުމުގެ ކަންކަން މިވަގުތު ކޮން ކަމެއްތޯ ކުރިއަށް މިދަނީ؟ އަދި މި އެއާޕޯޓުގެ ޙައްޖުވެރިން މިތިބޭ ސަރަހައްދުގެ އިންތިޒާމްތައް ކޮން ގޮތަކަށްތޯ ފެނިގެންދަނީ؟ އާދެ، ޝުކުރިއްޔާ ނިޝާން. ހަމަ މިވަގުތު ހަމަ އަޅުމެން ބަލާލާއިރުގަ ވެސް އެއާޕޯޓުގަ މިވަގުތު މި ކުރިއަށްދަނީ ހަމަ މައްކާ ރޫޓް އިނިޝިއޭޓިވްގެ ދަށުން މިއަދު މި ފުރާ ހަމަ ހައްޖާޖީންގެ ޕާސްޕޯޓް ބެލުމާ އަދި މި ކަން އިންތިޒާމްތައް ހަމަޖެއްސުމުގެ މަސައްކަތް. ދެން މިއަދު ހައްޖާޖީން މި ފުރަނީ ސައުދިއާ ފްލައިޓްގަ. ދެން މިއަދު 3 ގަޑި 25 ހާއިރު މި ފްލައިޓް ފުރުމަށް މިވަނީ ހަމަޖެހިފަ. ދެން މިވަގުތު ހަމަ ހުރިހާ ހައްޖާޖީން ވެސް މި އެއާޕޯޓުގަ ތިބި އިރުގަ ހަމަ މި މައްކާ ރޫޓް އިނިޝިއޭޓިވްގެ ދަށުން މި އެއާޕޯޓުގަ ގާއިމް ކުރެވިފަ މިވާ ޑެސްކުން ހަމަ މި އަޅުމެންނަށް މި ފެނިގެން ދަނީ ހަމަ ފަހަރަކު ހައްޖާޖީއެއް ހަމަ އެއާޕޯޓު ހަމަ މި ޑެސްކުތަކަށް އައިސް ހަމަ މި ޕާސްޕޯޓް ޗެކް ކުރުމާ އަދި އިންތިޒާމްތައް ހަމަޖެއްސުމުގެ މަސައްކަތް ހަމަ ކުރިއަށް ދާތަން. ދެން މީގެ ސަބަބުން ހަމަ މި ސައުދީއަށް ދިއުމަށްފަހު ހައްޖާޖީންނަށް ހަމަ ވަރަށް ފަސޭހަ އިންތިޒާމްތަކެއް ހަމަޖެހިގެން ދާނެ. ދެން ކުރިންވެސް އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް މި ލައިވްގެ ތެރެއިން މައުލޫމާތުތައް ގެނެސްދިން އިރުގަ ހަމަ އިސްލާމިކް މިނިސްޓްރީގެ ފަރާތުން ފާހަގަ ކުރެއްވި މިއަދު ހަމަ 253 ހައްޖާޖީން ފުރުމަށް މިވަނީ ހަމަޖެހިފަ. ދެން މިއަދު މި ފުރަނީ ރާއްޖެއިން މިއަހަރު މި ހައްޖަށް ދާ ހައްޖާޖީންގެ ތިންވަނަ ފްލައިޓް. ދެން އެއާޕޯޓަށް އަޅުމެން ބަލާލާއިރުގަވެސް ހަމަ ވަރަށް ރަނގަޅު އިންތިޒާމްތަކެއް ހަމަޖައްސާފަ ހުރިކަން ފާހަގަކޮށްލަންޖެހޭ. އަދި ހާއްސަކޮށް މި ހައްޖާޖީން އެއާޕޯޓަށް އައުމަށްޓަކާ އަޅުމެންނަށް ފެނިގެން ދިޔަ މީގެ ކުރިން ފުރި ދެ ފްލައިޓުން ހަމަ ފުރި ހައްޖާޖީންނަށް ވެސް އަދި މިއަދު މި ފުރާ ހައްޖާޖީންނަށް ވެސް އެއާޕޯޓަށް މި އައުމަށްޓަކާ ބަހުގެ ހިދުމަތްތައް ވެސް ހަމަ ފޯރުކޮށްދިން ތަން އަޅުމެންނަށް ފެނިގެން ދިޔަ. އަދި މިވަގުތަށް ބަލާލާއިރުގަވެސް ހަމަ އެއާޕޯޓުގެ ސްޓާފުންނާ އަދި މީގެ އިތުރުން ހަމަ އިސްލާމިކް މިނިސްޓްރީގެ ފަރާތުން ވެސް ހަމަ ހައްޖާޖީންނަށް އެ ދޭން ޖެހޭ އެހީތެރިކަން ފޯރުކޮށްދިނުމާ، މައުލޫމާތު ފޯރުކޮށްދިނުމާ އަދި މިކަހަލަ އިންތިޒާމްތައް އަޅުމެންނަށް ހަމަ ފެނިގެން އެބަދޭ. މިވަގުތަށް ބަލާލާއިރުގަވެސް ހަމަ އެއާޕޯޓުގެ ތެރެއިން ހަމަ އެ ފޯރުކޮށްދެމުން ދާތަން. ދެން މި ވަރަށް ރަނގަޅު އިންތިޒާމްތަކެކޭ އަޅުގަނޑު ދަންނަވާނީ ހަމަޖެއްސިފަ މިއޮތީ. ހަމަ މި މައުލޫމާތު ހޯދަން ބޭނުންވާ ފަރާތްތަކާ އަދި އެހީތެރިކަން ބޭނުންވާ ހައްޖާޖީންނަށް ވެސް ހަމަ އެ މައުލޫމާތު ފޯރުކޮށްދީ އެހީތެރިކަން ހަމަ މިކޮޅުގެ ފަރާތުން މިދަނީ ފޯރުކޮށްދެމުން. ޝުކުރިއްޔާ ޝިފްނާ. އަދި ޝިފްނާ މެދުވެރިކޮށް އަޅުމެން މި ގެނެސްދިނީ ހައްޖުވެރިން މިއަދު ފުރުމަށް ހަމަޖެހިފަވާ ހައްޖުވެރިންގެ މި ފުރުމުގެ އިންތިޒާމްތަކާ ގުޅޭ ފަހުގެ މައުލޫމާތުތައް. މިއަދު 3 ގަޑި 25ގަ މި ފްލައިޓް ފުރުމަށް ހަމަޖެހިފަވާއިރު، މިއަދުވެސް ހަމަ 250އެއްހާ މި ހައްޖުވެރިން، 253 ހައްޖުވެރިޔަކު ފުރާނެ ކަމަށް ޝިފްނާ ދެންމެ ހިއްސާކޮށްދިން މައުލޫމާތު ވެސް އަޅުމެންނަށް އެނގިގެން މިދިޔައީ. ދެން މީގެ ކުރިއަށް ބަލާލާއިރު، މީގެ ކުރިން ވެސް ހަމަ މި އިއްޔެގެޔާ އަދި މިދިޔަ ހުކުރު ދުވަހު ދެ ފްލައިޓެއްގަ ހައްޖުވެރިން މިވަނީ ގޮސްފަ. އަދި މިއަދު ތިންވަނަ ގުރޫޕް ރާއްޖެއިން ފުރުމަށް ހަމަޖެހިފަވާއިރު، ފަހު ގުރޫޕް ފުރުމަށް ހަމަޖެހިފަވަނީ މާދަމާ ހެނދުނު ގައުމީ އެއާލައިން މޯލްޑިވިއަންގެ ފްލައިޓެއްގަކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. ދެން ގައުމީ އެއާލައިނުން ހައްޖުވެރިން މި ސައުދީ އަރަބިއްޔާއަށް މި ގެންދިއުމުގެ ކަންކަން ފަށާފަ މިވަނީ މިދިޔަ އަހަރުން ފެށިގެން އަހަރުތަކެއްގެ މެދުކެނޑުމަކަށް ފަހު. އަޅުމެންނަށް ހަމަ ފާހަގަކޮށްލެވޭ މިއީވެސް ހަމަ ހައްޖުވެރިން ލިބިގެން ދިޔަ އިތުރު މި ފަސޭހައެއް ނުވަތަ އިތުރު ލުޔެއްގެ ގޮތުގަ، ހާއްސަ ގޮތެއްގަ މި އަޅުމެންގެ ގައުމީ އެއާލައިންގެ ބޯޓެއްގަ މި ހައްޖުގެ އަޅުކަމަށް ދެވޭ ދިޔުމަކީ މީ ހަމަ މި އެބޭފުޅުންނަށް ލިބިގެންދާނެ ފަސޭހައަކަށް އަދި އިތުރު ލުއިތަކަކަށް ވެގެންދާނެ ކަމަށް ހަމަ ހިތްހަމަޖެހުމަކަށް ވެގެންދާނެކަން ޔަގީން. ދެން އެއާ އެއްކޮށް ހަމަ މިފަހަރުގެ ހައްޖުވެރިން މި ސައުދީއަށް މި ގެންދަނީ މޯލްޑިވިއަންގެ ދެ ފްލައިޓެއްގަ އަދި ހަމަ އެހެންމެ ސައުދީގެ އެއާލައިނެއް ކަމުގަވާ ސައުދިއާގެ ދެ ފްލައިޓެއްގަ ކަން ފާހަގަކޮށްލެވޭ. މިއާއެކު ހަމަ ޖުމްލަ 1000 ހައްޖުވެރިން މިފަހަރު ވެސް ހައްޖުގެ މަތިވެރި އަޅުކަމަށް މި ރާއްޖެއިން މި ދަތުރު ކުރަން ގޮތަށް ހަމަޖައްސާފަ މިއޮތީ. މީގެ ތެރެއިން ހަމަ ގިނަ ބަޔަކު މިއަދުގެ މި ފްލައިޓް މި ގްރޫޕްގެ ބޭފުޅުން ފުރުމާއެކު ހަމަ ގިނަ ބަޔަކަށް މި ދެވުނީ ކަމަށް، ނުވަތަ މި ޖިއްދާއަށް ދެވޭ ހިސާބުން ފެށިގެން ހަމަ ރާއްޖެއިން ހައްޖުގެ މަތިވެރި އަޅުކަމަށް ދާ ގިނަ ބަޔަކަށް ހަމަ މި ދެވުނީ. ދެން އޭގެ ފަހުން މާދަމާ ހެނދުނަށް ވެސް ހަމަ މި އިންތިޒާމުގެ ތެރެއިން ހައްޖުވެރިންނަށް ފުރޭނެ ގޮތް މި ވަނީ ހަމަޖައްސާފަ. އެހެންކަމުން އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއާ އަދި ހައްޖު ކޯޕަރޭޝަނުން ދެއްވާފަވާ އިރުޝާދުތަކާ އެއްގޮތަށް ހައްޖުވެރިން އެއާޕޯޓަށް ދިއުމުގެ ކަންކަމާ އަދި ހަމަ އެހެންމެ މި އެއާޕޯޓަށް ގޮސް މި ހަމަޖެހިފަވާ އިންތިޒާމުގެ ތެރެއިން ކަންކަން މި ކުރިއަށް ގެންދެވޭނެ ކަމަށް އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން މިވަނީ ވިދާޅުވެފަ. އަދި ހަމައެހެންމެ މިފަހަރު ކުރީ ފަހަރުތަކާ ޚިލާފަށް މާލެއިން އެއާޕޯޓަށް ހައްޖުވެރިންނާއެކު ހަމަ އާއިލާގެ ހުރިހާ ދާން ބޭނުންފުޅުވާ ހުރިހާ ފަރާތްތަކަށް ވެސް އެ ފުރުސަތު މިވަނީ މި އެމްޓީސީސީގެ ބަސްތަކުގަ އެ އިންތިޒާމްތައް މިވަނީ ހަމަޖައްސާފަ. ދެން އަޅުމެންނަށް ހަމަ ފެނިގެންދޭ ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު މިއަދުވެސް ހަމަ 900އެއްހާ މީހުން ހައްޖުވެރިން ހިމެނޭ ގޮތަށް 900އެއްހާ މީހުން މި އޮޕަރޭޝަންގެ ތެރެއިން އެއާޕޯޓަށް ގެންދެވުނުކަން އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ފަރާތުން މިވަނީ ވިދާޅުވެފަ. ހައްޖުވެރިން ޖިއްދާޔަށް ގޮސް، ޖިއްދާއިން، ޙައްޖުވެރިން މިތިބޭ، މައްކާގަ މިތިބޭ ހޮޓަލަށް، މި ދެވޭ ހިސާބުން ފެށިގެން، ހޮޓަލުގަ، މި މަޑުކުރުމަށްފަހު އަޅުމެންނަށް ފެނިގެން މި ދަނީ، ޙައްޖުވެރިން ފުރަތަމަ ޢުމްރާ އަދާކުރާތަން. އެގޮތުން ހަމަ ކުރިން ދިޔަ ދެ ގްރޫޕުގެ ބޭފުޅުން ވެސް ޢުމްރާ އަދާކޮށްފަވާއިރު، މިއަދު، މިދާ ބޭފުޅުން ހަމަ މިރޭގެ ދަންވަރުގެ ނުވަތަ ލަސް ވަގުތެއްގަ ޢުމްރާ އަދާކުރާނެ ކަމަށް ޙައްޖު ކޯޕަރޭޝަނުން މިވަނީ ވިދާޅުވެފަ. އަޅުމެން ހަމަ މި ޙައްޖު ކަވަރޭޖުގަ، މި ޚާއްޞަކޮށް މި ކަވަރޭޖުގެ ތެރެއިން ވެސް އަދި ހަމައެހެންމެ އަޅުމެންގެ މި ޚަބަރުތަކުގަ، ޓީވީން އަޅުމެން މި ގެނެސްދޭ ޚަބަރުތަކުގަ އަދި ހަމައެހެންމެ އަޅުމެންގެ ވެބްސައިޓް މެދުވެރިކޮށް ވެސް ޙައްޖުވެރިންނާ ގުޅޭ، ޙައްޖުވެރިންގެ މި ދަތުރާ ގުޅޭ ހަމަ މި ފަހުގެ މަޢުލޫމާތުތައް ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނެ. އަޅުމެން ހަމަ މާދަމާ ވެސް، މި ޙައްޖުވެރިން މި ފުރުމާ ގުޅޭ ކަންކަމާ ގުޅޭ ޚަބަރުތަކާ އިތުރު މަޢުލޫމާތުތަކާ އަދި ރިޕޯޓްތަކުގެ ސިފައިގަ އަޅުމެންގެ ސޯޝަލް މީޑިއާގަ ހިއްސާކުރަމުންދާނެ. އަދި ޙައްޖު ކޯޕަރޭޝަނުން ވެސް ޙައްޖު މިޝަނުން ވެސް ވަރަށް ބޮޑަށް ހަމަ މި މަޢުލޫމާތުތައް ސޯޝަލް މީޑިއާގަ ހިއްސާކުރަމުން ދާ ކަމަށް އަޅުމެންނަށް ހަމަ ފެނިގެން އެބަ ދަނީ. އެހެންކަމުން، މި މާލޭގަ ތިއްބަވާ ޙައްޖުވެރިންގެ ޢާއިލާގެ ބޭފުޅުންނަށް ވެސް ހަމަ ލިބިގެންދާނެ ވަރަށް ބޮޑު އުފަލަކަށް ނުވަތަ ހިތްހަމަޖެހުމަކަށް މިކަން ވެގެންދާނެ. އަޅުމެން ހަމަ އުއްމީދު ކުރަނީ، މި ފަހަރުގެ ޙައްޖު ކަވަރޭޖުގަ، އަޅުމެން ޚާއްޞަކޮށް މި ފުރުމާ ގުޅޭ ކަވަރޭޖުގަ ވެސް ތިބޭފުޅުންނަށް މި ޙައްޖުވެރިން ފުރުމުގެ އިންތިޒާމްތަކާ ގުޅޭ މުހިންމު މަޢުލޫމާތުތަކެއް އަދި މި ޙައްޖުވެރިން މައްކާއަށް ދެވޭ ހިސާބުން ފެށިގެން ވެސް މި އެ ހަމަޖައްސާފަވާ ކަންކަން އިންތިޒާމްތަކާ ގުޅޭ ގޮތުން އަދި އިންތިޒާމްތަކުގެ ފުރިހަމަކަމުގެ މަޢުލޫމާތު އަޅުމެން ހަމަ ތިބޭފުޅުންނަށް ގެނެސްދެވުނު ކަމަށް އަޅުމެން އުއްމީދު ކުރަނީ. އަދި ހަމައެހެންމެ އަޅުމެން ޓީމްގެ ފަރާތުން ވެސް އެދެނީ ހަމަ ހުރިހާ ޙައްޖުވެރިންނަށް ވެސް ހަމަ މަބްރޫރު ޙައްޖަކަށް. މި ހިސާބުން ހަމަ މި ކަވަރޭޖް އަޅުމެން މިއަދަށް ނިންމާލާފަ ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް. لبيك اللهم لبيك، لبيك لا شريك لك لبيك، إن الحمد والنعمة لك والملك لا شريك لك.